10 นิ้ววันตา ขอกราบไหว้สามายังพระเถระพระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนปุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ หรือว่าฟังย้อนหลังก็ต๋าม วันนี้ตรงกับวันติ๊ดตี้ 22 มกราคม ก็แหมบ่ากี่วันก็สิ้นเดือนแหมแล้วนะ วันคืนลงไปลงไป มันเวยนะ ศรัทธาญาติโยมตังหลาย มันเวย วันเวลานี่ เฮาบ่ต้องไปรอมัน จะทำอะหยังก็ทำไป จะเยียะหยังก็เยียะไป ก่อนเฮาไปรอวันรอคืนรอเวลา มันบ่ตันเหตุก๋ารณ์ ศรัทธาญาติโยม เจ๊าวันนี้เฮาก็ได้มาพบปะเจอ วันนี้ก็ได้มาฉายเดี่ยวแหมแล้ว วันนี้ตุ๊ปีเคเปิ้นก็ติดงานกั๋นไป ก็บ่เป๋นหยัง เฮาก็ได้มาอู้มาเอ่ย มาตักมาตาย วันนี้ก็นำปกิณกะต่างๆ มาอู้มาเอ่ยหื้อศรัทธาญาติโยมฟังเหมือนกั๋น ก็ตั้งอกตั้งใจ๋ได้สดับฮับฟังกั๋นไป อันใดตี้มันดี อันใดตี้มันงาม อันใดตี้เฮาปอจะปรับใจ๊ในจีวิต เฮาก็ก้อนใก้เอาไป ฟังแล้วไปฟังบ่ดายเนาะ ศรัทธาญาติโยม ก๋านฟังธรรมะนี่ก่อนเฮาฟังบ่ดาย มันก็บ่มีประโยชน์อะหยังขึ้นมา เฮาฟังแล้ว เฮาก็นำเอาสิ่งดีๆ ตี้มีสาระ ตี้ปอจะเอาไปปรับใจ๊ได้ เฮานำไปปรับใจ๊ในจีวิตของเฮา และจีวิตของเฮาก็จะเจริญรอยต๋ามกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า กำธรรม เอาธรรมะเป๋นตี้นำ เป๋นตี้เปิงตี้จัง เนาะ ศรัทธาญาติโยมตังหลาย ตึงวันนี้เฮาจะมางม งมๆ ซวามๆ อย่างเดียวนี่มันก็บ่ได้ มันไปผิดๆ ถูกๆ ก่อนเฮามีธรรมะในใจ๋ เฮาก็สามารถตี้จะนำไปปรับใจ๊ได้ นำไปปรับใจ๊กับจีวิตประจ๋ำวันกั๋นได้ เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮาเปิ้นนึกว่าก๋านตี้เฮามีธรรมะติดโตไป หรือเฮามีสิ่งนำตางจี้ คอยบอกจี้ คอยจี้ตางเฮาไปได้เนี่ย เฮาก็สามารถตี้จะเดินตางในตางตี้ถูก ก็ติดต๋ามลำโต้กั๋นไปเรื่อยๆ เนาะ ศรัทธาญาติโยมตังหลาย ทุกๆ วันเสาร์แล้วก็วันติ๊ด ก็จะได้มาพบปะเจอกับตุ๊เจ้ายองป่าซางสองรูปสองต๋น บางวันก็เป๋นรูปเดียวต๋นเดียว ก็เฮาก็ตึงบ่ละบ่ลืมกั๋น ก่อนว่าติดธุระ เฮาก็จะบ่ละบ่ขว้างกั๋น เฮาได้มาพบปะนำอันสิ่งดีๆ สาระต่างๆ มาอู้มาเอ่ยกั๋น ก่อนวันใดใผติดธุระ หรือว่าตางสถานีเปิ้นติดถ่ายทอด อันนี้เฮาก็ต้องงดกั๋นไป ทั้งนี้ทั้งนั้นก็ยังเป๋นกู้อู้กู้โหกู้โมนกั๋น อู้โหนโหโมนกั๋นไป พร้อมกับสาระต่างๆ สาระธรรมต่างๆ ตี้จะนำมาอู้มาเอ่ยกั๋น ทุกๆ วันเสาร์วันติ๊ด ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมงโดยประมาณ ก็จะได้พบปะเจอกั๋น ใผตี้ติดต๋ามตังช่องยูทูบ เฟซบุ๊ก หรือช่องไลน์ กลุ่มไลน์ กลุ่มไลน์ต่างๆ นี่ ก็สามารถตี้จะกดไลก์กดแชร์ เป๋นก๋านแชร์บุญไปในโต ศรัทธาญาติโยม แชร์บุญไปในโต ยิ่งแชร์นักเฮาก็ได้บุญนัก เป๋นก๋านอยู่บ้านบ่ดาย กดไลก์กดแชร์ไป เพราะว่าบางครั้งเนี่ย ก๋านเฮากดไลก์กดแชร์ คนตี้เปิ้นบ่เกยฮู้ บ่เกยได้ยิน บ่เกยหัน เปิ้นก็ได้ฮู้ได้หัน เออ เปิ้นหันปุ๊บ เปิ้นฟังแล้วเปิ้นเข้าใจ๋ เปิ้นนำไปปฏิบัติ นำไปใจ๊ เฮาก็ได้บุญได้กุศลกั๋นไป เนี่ย เป๋นก๋านแชร์บุญ เฮาบ่ต้องไปบอกไปกล่าวไปเล่า ก็อี่ป้ออี่แม่อู้บ่จางอะ บ่ฮู้จะอู้อะหยัง กดไลก์กดแชร์อย่างเดียว ใผผ่อตังยูทูบ หรือว่าเฟซบุ๊ก หรือใน กลุ่มไลน์ต่างๆ เฮาก็กดไลก์กดแชร์กั๋นไป หรือใผฟังตางวิทยุ ก็เอิ้นเป่ากั๋น บ้านใก้บ้านฮิม ใผเหลือเอ็กละอ่อนตี้ฟังอยู่ วันหยุดอย่างอี้ก็สามารถหื้อละอ่อนมาฟังกับเฮาได้ ฟังธรรมะบ่าเดี่ยวเปิ้นพัฒนากั๋น ศรัทธาญาติโยม ธรรมะบ่าเดี่ยวเปิ้นพัฒนา เปิ้นบ่ใจ้มานั่งอู้แล้วฟังธรรมะไปก็ใค่หลับเหงาก็งกก็งก มันก็บ่ใจ้ บ่าเดี่ยวเปิ้นพัฒนากั๋นแล้ว มีตึงตลกขบขันเฮฮาอู้ม่วนกั๋น บางทีก็หลายอันหลายอย่าง แล้วแต่สไตล์ใผสไตล์มัน เปิ้นก็จะแนะนำมาพัฒนามาวิวัฒนาการใหม่ เฮาต้องปรับอย่างตี้ตะวาได้อู้ไปว่า วันเวลามันหมุนไปตึงวันตึงวัน วันเวลามันเปลี่ยนไปตึงวันตึงวัน มันมีอะหยังตี้จะมาจีรังยั่งยืน บ่มีอะหยังตี้จะมาอยู่คงเดิมคงตี้อะอั้น มันต้องมีก๋านเปลี่ยนแปลง เปลี่ยน บ่ว่าจะเป๋นกู้สิ่งกู้อย่างในโลกนี้ มันเปลี่ยนแปลงไปตลอดเวลา ทุกวินาทีมันจะมีก๋านเปลี่ยนแปลงไป แม้แต่จิตใจ๋ของคนก็เหมือนกั๋น ยิ่งโตขึ้นไป จิตใจ๋ก็ยิ่งเปลี่ยน ยิ่งพัฒนากั๋นขึ้นไป แต่ก๋านเปลี่ยนแปลง ก๋านพัฒนาจะเปลี่ยนแปลงในทิศทางตี้ดี หรือทิศทางตี้ถูก ตี้ควร หรือว่าทิศทางตี้บ่ดี อันนี้ก็อยู่ตี้กรรมใผเวรมัน อยู่ตี้จิตใผใจ๋มัน เพราะว่าก็อย่างตี้ฮู้ๆ กั๋นนั่นแหละ เฮาเลี้ยงเขาได้ เลี้ยงกาจิต เลี้ยงการ่างก๋าย เลี้ยงกาโตการ่างก๋าย พอเขาใหญ่ขึ้นมา ปี๋ก้าขาแข็งมา มันก็อย่างว่านั่นแหละ เขาก็ต๋ามใจ๋ต๋ามนี่ของเขาไป อันนี้ก็อยู่ตี้กรรมตี้เวรใผมันเนาะ ศรัทธาญาติโยม บ่ต้องไปซีเรียส บ่ต้องไปกึ๊ดอะหยังมันนัก ในเมื่อเฮาเลี้ยงเขาใหญ่แล้ว ใหญ่มาแล้ว เขาจะเป๋นอย่างใด เขาจะฮู้สำนึก อันนี้ก็แล้วแต่เขา เขาจะฟังบ่ฟังเฮาก็แล้วแต่เขา เฮาเลี้ยงเขาใหญ่แล้ว เถิงเวลาตี้เฮาต้องปลดต้องป่อยต้องวางละ ใหญ่แล้วมันจะไปบ่ดี ในเมื่อเฮาสอนมันดีแล้ว มันจะไปบ่ดีก็เรื่องของมัน มันจะไปดีก็เรื่องของเขา เฮาบ่ใจ้ไปจี้ไปบังคับเขาตลอดจ๋นเฮา จ๋นเจ๊นต๋าย หรือว่าเฮาจะเลี้ยงเขาจ๋นต๋ายแล้วมันก็เป๋นไปบ่ได้ บ่ฮู้ใผจะต๋ายก่อนใผ และสิ่งตี้แน่ๆ นี่ก็ ศรัทธาญาติโยมตังหลาย สิ่งตี้แน่ๆ นี่คือ หื้อเฮาหมั่นทำคุณงามความดี สร้างบุญสร้างกุศลเอาไว้เต๊อะ มันตึงบ่ไปไหน มันตึงติดโตเฮาไปข้ามภพข้ามจาติปู้น เนี่ย ก็หื้อเฮาลองมาลองพิจารณาดู มันจะเลี้ยงเฮาใหญ่ บ่เลี้ยงเฮาใหญ่ มันจะอย่างใดก็แล้วแต่เขาไปเต๊อะ ถือว่ามัน เฮาทำได้ดีตี้สุดแล้ว เหมือนอย่างเปิ้นว่านะ ก๋านเลี้ยงละอ่อน ศรัทธาญาติโยม ละอ่อนขวบ 2 ขวบใหม่ๆ นี่ สุมาศรัทธาญาติโยมตี้ก่ำลังกิ๋นข้าว หรือว่าก่ำลังจะใดก็ต๋าม ก็สุมาอภัยตวย ละอ่อนขวบ 2 ขวบนี่ มันขี้ มันเยี่ยว มันอะหยังเลอะเทอะ อะหยังเปอะเปื้อนไป ป้อแม่หื้ออภัยได้หมด ป้อแม่นี่ ล้างหื้อ เจ็ดหื้อ กู้สิ่งกู้อย่าง แต่พอเฮาแก่มา อายุ 70 80 ไปละ เริ่มก๋ายเป๋นละอ่อนไปละ เฮาลองมาทำอย่างอั้นผ่อเต๊อะ ลองมาอึมาฉี่มาหยังใส่เตียวใส่อะหยังก็ต๋ามเลอะเปอะเปื้อนไป เฮากลับโดนลูกดูถูกตำหนิเอา ด่าเอา ว่าเอา แล้วมาย้อนกั๋นต๋อนตี้ว่าละอ่อน ลูกเฮาเนี่ย ก่ำลังมอก ขวบ 2 ขวบ ป้อแม่นี่จะหุงหาอาหารเกมหื้อกู้สิ่งกู้อย่าง โก๋อันใดบ่ลำ อันใดของกิ๋นอันใดตี้มันเหนียว ตี้มัน กั๋วมันติดคอละอ่อน ป้อแม่ก็มามเอา ยิ่งเข้ากับก้วยนี่นะ มาม มาม มามเอา แล้วก็เอาไปป้อนลูก มื้อสองมื้อสามมื้อ ป้อแม่บ่เกยบ่นบ่เกยว่า ตรงกั๋นข้าม ลองเฮาอายุ 80 นี่ เฮาต้องมากังวลนะ เออ ลูกคนใดจะมาผ่อเฮาพ่อง ลูกคนใดจะมาเลี้ยงเฮาพ่อง ลูกคนใดจะมาเจ็ด มาปัด มากวาด มาปรนนิบัติ ณ ยามเมื่อเฮาแก่พ่อง ต๋อนตี้เฮาลุกบ่ได้ไปบ่เป๋น เฮาแก่ทรุดโทรม เสื่อมสภาพไปต๋ามสังขาร อาจจะหลงหลงลืมลืมไปพ่อง แต่นั้นเป๋นก๋านแสดงหื้อฮู้ว่า เปิ้นกลับก๋ายไปเป๋นละอ่อนเหมือนเก่า เริ่มกลับก๋ายสภาพไปเป๋นละอ่อน อาจจะหลงหลงลืมลืมต่างๆ นานา บางทีกิ๋นข้าวแล้วก็บอกยังบ่ได้กิ๋นเตอ บางทีก็ลืมหน้าลืมหลัง ลืมหั้นลืมนี่ บางทีอู้หยังไปแล้ว เออ บ่ได้อู้ ฮะ นี่คือสภาพของป้อแม่ ตี้เปิ้นล่วงโรยลงไป เปิ้นต้องจ้วยเหลือตั๋วเก่าบ่ได้ จ้วยเหลือตั๋วเก่าบ่ได้ปุ๊บ มันก็เลอะเลือนไป ก็เหมือนเป๋นละอ่อน เปิ้นว่า เฮาใหญ่เต๋มตี้แล้ว มันจะกลับก๋ายไปเป๋นละอ่อนแหมกำนึ่ง ก่อนตี้เฮาจะต๋ายไป เฮามาย้อนผ่อ ต๋อนลูกเฮา ต๋อนเฮาเลี้ยงลูก เฮาออมเปาะออมป๋อยเลี้ยงมากู้สิ่งกู้อย่าง ทำมากู้สิ่งกู้อย่าง อย่างตี้บอกไป แต่พอเถิงเวลาเฮาล่วงโรยลงไป เฮากลับก๋ายไปเป๋นละอ่อนเนี่ย เฮากลับก๋ายไปเป๋นละอ่อนแหมแล้วนี่ เฮาต้องมากังวลละ ลูกบางคนนี่ ปรนนิบัติดีแต๊เน่อ เป๋นลูกกตัญญู เป๋นลูกตี้ดี ดูแลป้อแม่จ๋นแก่จ๋นเฒ่า จ๋นเปิ้นหมดลมหายใจ๋ไป อันนี้อนุโมทนาบุญกับเปิ้น เปิ้นฮู้กุณคน เปิ้นฮู้กุณป้อ ฮู้กุณแม่ อันนี้น่าสรรเสริญเยินยอ เอาเป๋นแบบอย่าง บางคนบ่อย่างอั้น หันป้อแม่แก่มาหน่อยนึ่ง ปุ้น ขี้คร้านเลี้ยง รำคาญ เป๋นภาระ เนี่ย บางทีไปติดลูกติดเมียติดโผไปแล้ว ก็ใจ๊จีวิตอยู่กับครอบครัว ป้อแม่ก็ละไว้หั้น ได้กิ๋นได้อยู่ได้ย่องก็ กิ๋นหั้นกิ๋นนี่ บางทีก็ไปโหนกับครอบครัว ป่อยป้อแม่ละไว้ ละป้อแม่ไว้อยู่กกงกคนเดียว บางคนก็เอาก๋านเอางานเกินไป มีเวลาเมากะเยียะก๋าน ก็ไปเยียะก๋านติ๊กๆ บางคนก็ไปเยียะก๋านต่างประเทศต่างจังหวัด กว่าจะได้ปิ๊กมา ก็คนเฒ่าศรัทธาญาติโยม เปิ้นก็กองหา หันรถก๋ายถนนไปก็ผ่อมาบ มาบ มาบ เมื่อใดลูกจะมาหา เมื่อใดลูกจะมาเยี่ยมมากอย หันลูกเปิ้นมาอยู่บ้านสดๆๆ เปิ้น โอ้ เปิ้นโหนเปิ้นโมนกั๋นอยู่ในครอบครัว แต่ตั๋วเก่าแป๋งต๋าปิ๊บปิ๊บปิ๊บผ่อหนตางอยู่หั้น บางทีมีโทรศัพท์ก็รอกาเสียงโทรศัพท์ลูก เนี่ย มันกลับก๋ายกั๋นไปด้วยเหตุก๋ารณ์ต่างๆ ด้วยเหตุก๋ารณ์ต่างๆ เนี่ย มันจึงทำหื้ออะหยังกู้สิ่งกู้อย่างมันได้เปลี่ยนแปลงไป มันเปลี่ยนแปลงไป เพราะฉะนั้นเนี่ย อะหยังก็ต๋าม ขอฝากขอฝังกั๋นเอาไว้ ละเอกละอ่อนตี้ก่ำลังฟังอยู่ ฟังแล้วลองนำไปกึ๊ดผ่อว่า เออ ต๋อนเฮาน้อยๆ นี่เปิ้นดูแลเฮา เปิ้นทำกู้สิ่งกู้อย่างเปื้อเฮา ก็ย้อนฮักลูกฮักหลาน แต่พอลูกหลานใหญ่ขึ้นมาปุ๊บ ป้อแม่ปู่ย่าต๋ายาย ร่วงโรยลงไป อ่อนแฮงลงไป จ้วยเหลือตั๋วเก่าบ่ได้ละ ก็ทีนี้ก็ตั๋วเก่าใหญ่มา แทนตี้คนตี้ฮู้คุณเปิ้นก็จะจ้วยเหลือ จะดูแล เปิ้นจะฮัก ยิ่งฮักยิ่งทะนุถนอม เหมือนเฮาเป๋นละอ่อนนั่น เปิ้นทะนุถนอมเฮา เฮาก็ต้องตอบแทนเปิ้นอย่างอั้น เฮาต้องตอบแทนเปิ้น ต้องดูแลเปิ้น คอยใจ๋ใส่เปิ้น เปิ้นใค่อยากอะหยัง ใค่กิ๋นอะหยัง ตี้เปิ้นกิ๋นได้ก็เซาะหามาหื้อ มีเวลาไปหาเปิ้นพ่อง มีเวลาไปอู้ไปเอ่ยเปิ้นพ่อง ก็เฮาบ่มีเวลาแต๊ๆ ก็เอาโทรศัพท์เก่าๆ หื้อเปิ้นหื้อเคิงนึ่ง ก็เวลานี้ก็เอาไว้โทรหา ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่กิ๋นอะหยังล่า เป๋นใด หลับโมนก่อ โอ้ย คนเฒ่าคนแก่เปิ้นจื้นอกจื้นใจ๋ เปิ้นได้ยินเสียงลูกเสียงหลานโทรมาหา บ่ใจ้หายสับหายสอย ป่อยเปิ้นหล้าตำหล้า ป่อยเปิ้นเซาะว่าหากิ๋นเอาเอง ก่องเกาะก่องกอยไป เตียวก็บ่ใค่ลุก ก็ตะหั้นตะนี่ไป เปิ้นฮ้องรุ่นตะลุกเนี่ย เนี่ย หมั่นดูแล หมั่นใจ๋ใส่เปิ้นต๋อนตี้เปิ้นยังมีจีวิตอยู่ ศรัทธาญาติโยมตังหลาย ละเอ็กละอ่อนตี้ฟังอยู่ก็เหมือนกั๋น หมั่นดูแลใจ๋ใส่เปิ้น เปิ้นต้องก๋านอะหยัง จะเอาอะหยัง ต๋อนตี้เปิ้นยังคนเนี่ย บ่ใจ้ต๋ายไปแล้วไปเคาะโลง เออ ไห้อึก ไห้สะอึกสะอื้น โอ้ย จะเป๋นจะต๋ายขึ้นมา เวลาเปิ้นต๋ายไปแล้วนะ เสร็จแล้วก็ไปห้างข้าวห้างป๋ามา เอาไปวางไว้เคาะฝาโลง เคาะโลง ข้างโลงหั้น ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่มากิ๋นเนี่ยเน่อ เอาข้าวมาหื้อละ โอ้ย จะอั้นอย่างอี้พรรณนาไปสารพัดอย่าง ก็มันแก่ต่อนไม้ ศรัทธาญาติโยม จิตวิญญาณ ดวงวิญญาณเปิ้นไปแล้ว ก็แค่เอาไปหื้อแมงงนแมงวันมันเป้า เป้าเหียเต้าอั้นนะกะ เวลาจะเยียะจะสร้างจะหาหยังหื้อเปิ้น หาหื้อเปิ้นกิ๋น ยังคนนี่เปิ้นได้กิ๋น อันนั้นเปิ้นได้กิ๋นแต๊ เปิ้นได้กิ๋นได้ด่อยกับเฮา เปิ้นได้ก็ได้โมนได้สบายอกสบายใจ๋เปิ้น บ่ใจ้ต๋ายไปแล้วตานเอาไปเคาะฝาโลงหื้อเปิ้นนั่นน่ะ มันเป๋นประเพณีตี้เปิ้นทำกั๋นมาได้ แต่ถามแต๊ว่าคนต๋ายได้กิ๋นก่อ ก็บ่ได้กิ๋น เพราะฉะนั้น ต๋อนเปิ้นยังคนทำเอาความดีกับเปิ้น ทำความดีกับเปิ้น ต๋อนเปิ้นยังได้ฮับฮู้ มีความฮู้สึกอยู่ ฝากเป๋นข้อคิดหื้อศรัทธาญาติโยมกั๋น ว่าเนี่ย มันเป๋นสัจธรรม เป๋นเรื่องจริง เป๋นความจริง เนี่ย ศรัทธาญาติโยมตังหลาย กดไลก์ กดแชร์ กดติดต๋าม กดแชร์ไปหื้อละเอ็กละอ่อน หรือว่าใผตี้ฟังอยู่ หรือว่าละอ่อนเล่นหั้นก็ฮ้องเขามาฟัง เขาจะได้ฮู้ว่า อย่างน้อยนี่เขาก็จะได้เข้าใจ๋ว่า เออ มันเป๋นเรื่องจริง มันเป๋นข้อคิดตี้ละอ่อน อย่างน้อยมันเข้าไปในส่วนประสาทของเขา เขาก็จะได้นึกได้กึ๊ดได้ ฝากไว้เป๋นข้อคิดกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้จะได้นำปกิณกะ เรื่องเกี่ยวกับว่าเฮาจะทำอย่างใด จะอยู่อย่างใดหื้อมันมีความสุข ในช่วงตี้เฮาใจ๊จีวิตอยู่ ก็มีอยู่ตึงหมดแปดวิธีตวยกั๋น ศรัทธาญาติโยมตังหลาย มีอยู่แปดวิธีตี้วันนี้ ตุ๊ปี้แดงวัดโมงน้อยก็จะได้นำมาอู้ มาเล่าสู่ศรัทธาญาติโยมฟัง อันใดตี้มันดี อันใดตี้มันควรก็ก้อนใก้เอา แล้วนำมาปรับใจ๊ในจีวิตของเฮา ก็อย่างตี้บอก ฟังธรรมะแล้วบ่นำไปใจ๊ไปปฏิบัติ มันก็บ่เกิดผลเกิดประโยชน์อะหยัง ก็เฮาฟังธรรมะแล้ว เฮานำไปปรับใจ๊ในจีวิตประจ๋ำวันของเฮา มันก็ทำหื้อเฮาเนี่ย ประสบความสำเร็จ มีความสุขในกะได้บั้นปลายจีวิต หรือว่าในก๋านตี้จะดำเนินจีวิตอยู่ตึงวันนี้ จะทำอย่างใดหื้อมันมีความสุข จะอยู่อย่างใดหื้อมันมีความสุข ข้อตี้นึ่ง อันนี้สำคัญ ศรัทธาญาติโยมตังหลาย ข้อตี้นึ่งเปิ้นว่า ห้ามไปยุ่งกับจีวิตคนอื่น มันเป๋นเรื่องจริง ส่วนมากแล้วเนี่ย แค่เรื่องตั๋วเก่านี่ก็ โอ๊ย ล้นโหละ บึดเรื่องนึ่ง บึดเรื่องนึ่ง บึดอันนึ่ง มันตึงสะปะสะเปด สูนอะสูนอันอยู่หั้น แก้ปอบ่ตัน ป๋ายบ่ปอ ซ้ำไปเอาเรื่องคนอื่น ไปยุ่งเรื่องของจาวบ้าน ยุ่งเรื่องของคนอื่นแหม มันก็ปวดนัก ปวดหัวนักไปกว่าเก่า ศรัทธาญาติโยม บ่ต้องไปยุ่งเรื่องของใผของมัน เรื่องของเปิ้น ก็เรื่องของเปิ้น เปิ้นแก้ปัญหาเปิ้นในแง่ของเปิ้นเอง เฮาเอาโตของเฮา เอาครอบครัวของเฮา จีวิตของเฮาเนี่ย หื้อมันดี หื้อเฮาผ่อกาว่า ตึงวันนี้เฮาต้องก๋านอะหยัง เฮาขาดอะหยัง เฮาต้องมาผ่อในครอบครัว ในวงครอบครัวของเฮา สังคมครอบครัวของเฮานี่แหละ จะมีกี่คนกี่คน เฮาก็ต้องมาดูข้อบกพร่องของโตเก่า เฮาจะบริหารกั๋นอย่างใด ถ้าใผเป๋นผู้นำ เป๋นหัวหน้าครอบครัว เฮาจะบริหารอย่างใด เฮาจะอยู่อย่างใด เฮาจะปกครองกั๋นอย่างใด เฮาแบ่งเวลาหื้อถูกก่อ เวลานี้เวลาทำมาหากิ๋น เวลานั้นหิมาหากิ๋นกั๋นไป เฮาจะมีเงินเก็บเงินออมกาอะหยังอย่างใด ส่วนเรื่องคนอื่นเนี่ย ก็อย่างตี้บอก เรื่องคนอื่นเนี่ย เฮาบ่ต้องเอามาใส่ใจ๋ ฮับฮู้ได้ แต่ก็ป่อยมันไปเห เพียงแต่ว่า เออ ฮับฮู้ละ ก็เต้าอั้น บ่ต้องไปสนใจ๋ บ่ต้องไปยุ่ง ไปวุ่นวายกับจีวิตกับเรื่องของคนอื่นเปิ้น ส่วนมากมันจะเป๋นอย่างอั้น มีกู้ตี้กู้บ้าน กู้แวดวงสังคม ศรัทธาญาติโยม ตี้เอามาอู้ตึงวันตึงวัน ก็เพราะมันเจอตึงวัน แล้วมันก็ตึงหนีบ่ป๊น แล้วจะแก้อย่างใด มันแก้บ่ได้ สมัยพุทธกาลแล้ว ศรัทธาญาติโยม สมัยพุทธกาลเปิ้นก็มีอย่างเอี้ย ติฉินนินทาวุ่นยุ่งเรื่องจาวบ้าน ยุ่งเรื่องคนนั้นคนนี้ ชอบขายเผือก เปิ้นว่า คนมันชอบขายเผือก ชอบไปเผือกเรื่องจาวบ้าน มันบ่ใจ้เรื่องของเฮา เฮาไปยุ่งเยียะหื้อ เฮาไปเอามาใส่ใจ๋เยียะหื้อ ก็นั้นก็ครอบครัวของเปิ้น เรื่องของเปิ้น ก็ป่อยเปิ้นไป วิถีชีวิตของแต่ละคนมันดำเนินจีวิตกั๋นไปแตกต่างกั๋นไป เฮาจะหื้อเหมือนเปิ้นมาเหมือนเฮาหมดก็บ่ได้ เปิ้นจะหื้อเฮาไปเหมือนเปิ้นมันก็บ่ใจ้ จีวิตใผจีวิตมัน ดำเนินจีวิตกั๋นไป เฮาบ่ต้องไปยุ่งไปเกี่ยวกับเปิ้น เปิ้นมีหยังเปิ้นมาอู้มาเอ่ย เฮาก็ฮับฮู้ ฮับฮู้แล้วก็ เออ ป่อยวาง บ่ต้องมาเก็บใส่ใจ๋ บ่ต้องมากาไปตังปุ้นตังเพ พดหั้นพดนี่ แต่งเสริมสร้างกั๋นขึ้นมาแหมนะ เปิ้นว่าสอง เฮาว่าสี่ มันก็ยาวกั๋นไปติ๊กๆ สุดท้ายตั๋วเก่าเดือดร้อน เพราะฉะนั้นแล้วเนี่ย บ่ต้องไปยุ่งเรื่องของใผ เอาจีวิตครอบครัวหรือจีวิตของเฮาเนี่ยหื้อรอด ใจ๊จีวิตหื้อมันคุ้มค่า ใจ๊จีวิตหื้อมันมีประโยชน์ บนโลกใบนี้ หลังจากเฮาต๋ายละโลกไปแล้วเนี่ย คุณงามความดีของเฮามันติดตั๋วไป คุณงามความดีของเฮามันก็ยังอยู่ตี้ หื้อลูกหื้อหลาน หื้อรุ่นต่อไปเปิ้นได้สรรเสริญเยินยอเอาเป๋นแบบอย่างได้ บ่ใจ้ต๋ายไปเปิ้นตึงกำสาปกำแจ่ง อันนี้มันก็บ่ดี เพราะฉะนั้นแล้ว ข้อตี้นึ่ง บ่ต้องไปยุ่งกับจีวิตคนอื่น ข้อตี้สอง เปิ้นว่า บ่ดูเรื่องฮ้าย บ่ฟังเรื่องฮ้าย บ่ดูเรื่องฮ้าย บ่ฟังเรื่องฮ้ายอย่างใด ต๋อนนี้เนี่ย เฮาชอบเสพข่าวกั๋น ศรัทธาญาติโยม ฟังข่าวอะ อย่างข่าวตึงวันเนี่ย ผ่อตึงวันเหมือนกั๋นนะ ศรัทธาญาติโยม ตุ๊ปี้ก็ผ่อตึงวันนะ แต่ว่าเฮามาพิจารณาผ่อว่า เออ ตี้ผ่อนี่บ่ใจ้ว่ามาติด หรือว่ามาเสพข่าวอะหยังเกินไป แต่เฮามาผ่อแล้วว่า มาพิจารณาผ่อ เออ บ่าเดี่ยวเป๋นถึงขนาดนี้แล้วเหรอ บ่าเดี่ยวนี้เป๋นอย่างอี้แล้วกา เพราะเฮาเป๋นนักอู้นักพูด เฮาต้องผ่อข่าวว่าบ่าเดี่ยวเหตุก๋ารณ์สถานก๋ารณ์ไปเถิงไหนแล้ว เถิงได้เอามาอู้ มันก็เป๋นจริง ศรัทธาญาติโยม ยิ่งละเอกละอ่อนนี่ ลองผ่ออะหยังไปกำนึ่ง ชอบเอามาเป๋นแบบอย่าง เอามาเป๋นต้นแบบ เกยมีนะ ละอ่อน 5 ขวบ 10 ขวบมา ชอบผ่อปืนว่ะ ชอบผ่อไอ้ข่าวตี้เปิ้นฆ่ารบกั๋น เนี่ย บางทีก็ชอบผ่ออะหยังต่างๆ นานา มันก็ผ่อซ้ำๆ ซากๆ ผ่อไปผ่อมา มันก็เลยติด ติดเป๋นจิตใต้สำนึก จิตใต้สำนึกแล้วละอ่อนมันก็จะฝังใจ๋อยู่อั้นน่ะ ใหญ่ขึ้นมาแล้วละอ่อนก็มีอารมณ์ตี้รุนแรง มีอารมณ์ตี้ชอบอะหยังตี้มันโหดๆ ร้ายๆ เนี่ย เพราะฉะนั้นเวลาละอ่อนผ่อข่าว หรือผ่ออะหยังก็ต๋าม ผ่อการ์ตูนอะหยังก็ต๋าม ยิ่งการ์ตูนนี่ละอ่อนมันติด แต่การ์ตูนในนั้นน่ะ มันเป๋นการ์ตูนแบบไหนล่ะ มันมีหลายอย่างนะ มันมีตึงความฮัก มีตึงความโหดร้าย มีสะปะสะเปดอยู่หั้นหมด เฮาสังเกตผ่อละอ่อน เวลามันผ่อโทรทัศน์ หรือผ่อในโทรศัพท์ก็ต๋าม ถ้าละอ่อนมันผ่อหั้นบ่อยๆ ซ้ำๆ อยู่นะ นั่นแหละหื้อระวัง เฮาต้องเตือน เฮาต้องเตือนว่า อันเนี้ยมันบ่ดี เพราะละอ่อนมันจะฝังจิตใจ๋ก๋ายเป๋นคนโหดร้าย เป๋นคนตี้ดุดัน เออ หื้อมันเป๋นผ่ออย่างอื่นไป มันก็จะได้หลากหลายในจีวิตของ เออ มันซ้ำๆ ซากๆ เกยมี ศรัทธาญาติโยม บ่ต้องไก๋ตี้ไหนหรอก สามเณรตี้วัดนี่ ตั๋วน้อยอายุ 8 ขวบ มาขอผ่อโทรทัศน์ เฮาก็สังเกตผ่อ มันเปิดกับไอ้การ์ตูนตี้มันไล่ยิงไล่ฆ่ากั๋น ไล่ยิงไล่ฆ่ากั๋นเสร็จเหอะ พออันนั้นก็วันแล้ว วันตี้หนึ่งผ่านไป วันตี้สองก็เอาละ วันตี้สามมาปุ๊บ มันไปซื้อปืนแก๊ปมาเล่นเนี่ย ปืนแก๊ปไอ้บ่าแต๊บนั่นน่ะ ตี้แปะ แปะ แปะ แล้วก็ไปซื้อก๋งมา นี่ จิตใจ๋มันเริ่มน่ะ ตั้งแต่หั้นมาก็เลยยก คือยึดของหมด แล้วก็หื้อผ่ออย่างอื่น ผ่อการ์ตูน ผ่ออย่างตี้มันใค่หูปู้น เฮาต้องผ่อพฤติกรรมละอ่อนตวย มันผ่อสิ่งใดมันก็จะฝังใจ๋สิ่งนั้น ใผตี้มีละเอ็กละอ่อนอยู่ในบ้าน หื้อระวังเอาไว้เลย เพราะละอ่อนนี่มันพัฒนาเร็ว พัฒนาได้ก้าวไก๋ ก็ถึงบอกว่าบ่าเดี่ยวนี้ ละอ่อน 11 12 นี่มันเริ่มละ เริ่มฮู้จักมีฟงมีแฟน ฮู้จักจีบคนนั้นคนนี้ สารพัดสารเพ ก็ผ่อเอาข่าว 12 13 นี่ขี่รถเครื่องไล่ยิงกั๋นก็มี เยียะ มันเป๋นอย่างอี้ เพราะฉะนั้นแล้วเนี่ย เปิ้นว่า บ่หื้อดูเริงฮ้าย บ่หื้อฟังเริงฮ้าย ก๋านฟังเหมือนกั๋น เฮาอู้กั๋นไปอู้กั๋นมา คือเสพแต่เริงบ่ดีบ่ดัก จิตใจ๋มันก็ต้องไปอั้น มันต้องคอยต๋ามไป เปิ้นถึงว่าโบราณเปิ้นว่า น้ำหยดลงหินตึงวันตึงวัน หินมันยังก่อน ขอสุมาอภัย มันใค่จาม น้ำหยดลงหินตึงวันตึงวัน หินมันยังก่อน นับประสาอย่างจิตใจ๋ของคน ต่อหื้อใจ๋แข็งขนาดไหน ถ้ามันซ้ำๆ ซากๆ มันฝังใจ๋อยู่แล้ว มันก็จะค่อยต๋ามไปสักวันนึ่ง เพราะฉะนั้นเฮาต้องดูแล จะไปป่อยปละละเลยเกินไป ข้อตี้สาม ไม่อิจฉาคนอื่น อันนี้ก็ได้อู้หลายเตื้อหลายครั้ง บ่อิจฉาคนอื่น หันเปิ้นได้ดีเฮาก็ยินดีตวย ถือว่าเป๋นบุญของเปิ้น บุญเปิ้นมี เปิ้นได้สร้างได้ทำเอาไว้ บ่ว่าจะเปิ้นจะได้อะหยังก็ต๋าม บ่ต้องไปอิจฉา เอามาเป๋นแบบอย่าง เฮาเอามาเป๋นแบบอย่าง ว่า เออ ยินดีกับเปิ้นเน่อ โอ้ย เปิ้นแสดงว่าเปิ้นนี่เกยทำบุญเกยหยังไว้ เปิ้นถึงได้มีบุญบารมี ได้ยศถาบรรดาศักดิ์ ได้อะหยังต่างๆ นานา หรือว่าจะเป๋นถูกหวยรวยเบอร์ก็ต๋าม นั่นคือเป๋นบุญบารมีเก่าเปิ้น เปิ้นได้สั่งสมเอาไว้ เปิ้นถึงบอก กรรมใดใผก่อ กรรมนั้นก็จะได้ตอบแทน ใผทำกรรมดีก็จะได้ดี ใผทำกรรมบ่ดีก็ได้บ่ดี มันเป๋นไปต๋ามกรรม คือกรรมเวรนี่มันยุติธรรมเสมอ มันบ่มีเข้าใผออกใผ เฮาบ่ต้องไปอิจฉาเปิ้น แต่เฮาเอามาเป๋นแบบอย่าง เป๋นต้นแบบของเฮาว่า เออ เปิ้นถ้าจะมีบุญบารมีเนาะ ต่อไปเฮาจะสั่งสมบุญบารมีเอาไว้หนักๆ ก่อนบ่าจาตินี้จาติหน้าเฮาก็จะได้เหมือนเปิ้น นี่ หื้อเฮากึ๊ดอย่างอี้ มันก็จะได้ปลดปล่อย หรือว่าจิตใจ๋ของเฮามันก็จะเบาบาง ก่อนลองเฮาไปขอขี้อิจฉาเปิ้นต่อ อย่างอั้นอย่างอี้ อู้ อย่างอั้นอย่างอี้ ต่างๆ นานา มันก็ฝังจิตฝังใจ๋ เอาไปเอามาก็เป๋นก๋านเขตแค้นเปิ้น เพราะความอิจฉาริษยา ใผตุ๊กข์ เปิ้นสุขสบาย เฮานี่แหละตุ๊กข์ ตุ๊กข์เพราะหยัง มันฝังอยู่ในใจ๋ ฝังแน่นอกแน่นใจ๋อยู่หั้น เนาะ เนาะ นั่น มันตึงอยู่บ่เป๋นสุขดู นอนก็นอนบ่หลับนะ มือก่ายหน้าผาก เอามือก่ายหน้าผาก เนาะ เนาะ ปิ้นไปปิ้นมาก็บ่หลับบ่นอน อันนี้อู้เรื่องจริงนะ บ่ใจ้ว่าเจ้าโตมันอู้เหมือนเปิ้นฮู้ อันนี้เฮาก็ได้ฮู้ได้หันได้ผ่อมาหลายคน ได้ศึกษามา ได้ผ่อมา ก็เลยอู้ได้เต็มเม็ดเต็มหน่วยว่ามันเป๋นอย่างอั้นแต๊ๆ คนขี้อิจฉาริษยาคนเนี่ย มันตึงอยู่บ่เป๋นสุข ก๋างวันนั่งก็บ่เป๋นตี้เป๋นตาง มันตึงลุกลี้ลุกลน เดี๋ยวก็นั่ง เดี๋ยวก็ลุก แต่คนตี้เปิ้นได้ดิบได้ดี ตี้เปิ้นได้อะหยังมาก็ต๋ามเนี่ย เปิ้น โอ้ย นั่งสุขสบาย ไอ้คนขี้อิจฉาริษยา เปิ้นมันตึงลุกนั่ง ลุกนั่ง หึ่งเนาะ หึ่งเนาะ เดี๋ยวเตียวบั่นเหนือพดบั่นใต้ ก็ไปอู้กาเรื่องเนี่ย ปออีนั่นเนาะ อุ้ย ถูกหวยอะ ธัมโมสังโฆ เฮ้ยเต๊อะ อย่างอั้นเนี่ย ก็ไปเดือดร้อนหยังกับเปิ้น บ่ต้องไปเดือดร้อนกับเปิ้น มันเรื่องของเปิ้น บ่ใจ้เรื่องของเฮา คันเฮาไปแสดงความยินดีกับเปิ้นก็ โอ้ ยินดีโตยเน่อ เปิ้นได้ดิบได้ดี เปิ้นได้อย่างอั้นอย่างอี้กั๋นไป เฮาก็สบายใจ๋ฮะ บ่ต้องไปว่า บ่ต้องไปอะหยังเปิ้น เนี่ย คันเฮาทำได้อี้ จีวิตเฮามีความสุขนะ จีวิตเฮามีความสุขขนาด อ่ะ ข้อต่อไป ข้อตี้สี่ บ่เอาตั๋วเองไปเปรียบเทียบกับคนอื่น นี่ก็เหมือนกั๋น ครอบครัวใผครอบครัวมัน จีวิตใผจีวิตมัน เฮาเอาตั๋วของเฮาเนี่ย เอาตั๋วของเฮาเนี่ยว่า เออ เฮามีเต้าอี้ เฮาก็ทำไป เฮามีหน้าตี้หยัง เฮาก็ทำไป บ่ต้องไปผ่อไปเปรียบเทียบเปิ้น บางคนเนี่ย ผ่อลอ ผ่อลูกอี่นั่นน่ะ จะอั้นอย่างอี้ ลูกเฮานี่ผ่อเต๊อะ นะ คือมันต่างคนต่างกรรมต่างเวร กรรมใผเวรมัน บ่ต้องเอาไปเปรียบเทียบกั๋น เฮาบ่ใจ้เป๋นไม้บรรทัดเด้อ จะเอาไปเปรียบเทียบคนนั้นคนนี้ บางคนก็เอาตั๋วเก่าเป๋นตี้ตั้ง ทุกคนจะต้องมาเหมือนฉัน มันก็บ่ใจ้ มันจีวิตใผจีวิตมัน แล้วแต่ตางเดินของใผของมัน ก่อนเฮาเมาไปเปรียบเทียบนะ โอ้ย ผ่อบ้านหั้นเดาะ โอ้ย เปิ้นฮักเปิ้นแปงกั๋น เปิ้นอยู่ตวยกั๋นมีความสุข อยู่กั๋นเป๋นถือไม้เท้ายอดทองกระบองยอดเพชร ผ่อบ้านเฮาเนาะ โผเผดเมผี ผิดหัวกั๋น โผโขดเมแก้ว ตี๋หัวกั๋น บางคนก็ตรงกั๋นข้าม โอ้ย ผ่อบ้านปุ้นเนาะ ผิดหัวกั๋นตึงวันตึงวัน บ้านเฮามีความสุข เนี่ยคืออย่างตี้บอกนั่นแหละ บ่ต้องไปเปรียบเทียบกั๋น กรรมใผกรรมมัน เวรใผเวรมัน เฮาถือว่าเฮาทำดีตี้สุดแล้วภายในจีวิตของเฮา วันนี้ทำดีแล้ว วันพูกเฮาต้องทำดีเหลือเก่าแหม นี่ หื้อเฮากึ๊ดอย่างอี้ เปิ้นจะอย่างใดเฮาบ่ต้องไปเปรียบเทียบเปิ้น เปิ้นจะฮ้ายก็เรื่องของเปิ้น เปิ้นจะดีก็เรื่องของเปิ้น เฮาบ่ต้องไปเปรียบเทียบกับเปิ้น หันเปิ้นรวย เปิ้นมีกู้สิ่งกู้อย่างหมด เฮาเป๋นบ้าน เฮามีอาชีพทำไฮ่ทำนาทำสวน เฮาก็ปอใจ๋ในจีวิตของเฮาก็ปอแล้ว เพราะว่าเฮาเกิดมาเป๋นอย่างอี้ ก็ถือว่าเป๋นกรรมของเฮา แต่เฮา ถ้าเฮาทำหื้อมันมีความสุข จีวิตจะตุ๊กข์จะรวยจะจ๋น มันก็มีความสุขเหมือนกั๋น คนรวยก็ใจ้ว่าอยู่เป๋นสุขตี้ไหนล่ะ เฮาหันภายนอกบ่ได้ ภายในเขาจะเป๋นอย่างใดเฮาก็บ่ฮู้ แต่ตี้หันข่าวอะหยังมาหลายๆ อันหลายๆ อย่าง ก็ผ่อสังเกตว่ามันเกยมีความสุขตี้ไหน บึดเรื่องนึ่ง บึดเรื่องนึ่ง แต่ถ้าเป๋นจีวิตจาวนาบ้านเฮา ลูกจาวไฮ่จาวสวนจาวนา หาเจ๊ากิ๋นค่ำ ปิ๊กมาพร้อมหน้าพร้อมต๋ากั๋น บ่มีเงินมีทอง แต่มีความสุขอะ ป้อแม่ปี้น้องพร้อมหน้าพร้อมต๋ากั๋น ป้อแม่ลูก โอ้ย ครอบครัวมีความสุข ก๋างคืนเจ๊ามาก็แบกหน้าตี้ใผหน้าตี้มัน แบกจอบแบกเสมไปก๋างตงก๋างนา จูงควายไปก๋างตงก๋างนา มันก็มีความสุขบ้านเฮา บ่ต้องไปผ่อ บ่ต้องไปเปรียบเทียบเปิ้นขนาดนั้น ก่อนเฮาขยัน เฮาก็สามารถสร้างได้ แต่เฮาเอาหมอกปอโคนของเฮา ต๋ามฐานะของเฮา เฮาก็มีความสุขแล้ว ถ้าจีวิตครอบครัวของเฮามีความสุข บ่ต้องไปต้องก๋านอะหยังแล้ว บ่ต้องไปลนตวยอันนั้นอันนี้แล้ว อยู่อย่างปอเพง อยู่อย่างครอบครัวของเฮา เพราะตระกูลของเฮามันมาอย่างอี้ ตระกูลเฮาบ่ได้เป๋นร่ำรวย เกิดมาบนก๋องเงินก๋องทอง เกิดมาปุ๊บ เอาสร้อยทองวะ เอาอะหยังละต่างๆ นานา โอ้ย เอามารองรับ อันนั้นก็เป๋นบุญของเปิ้น แต่บุญของเฮาตื่น เกิดออกมาปุ๊บ ได้ยินกะเสียงงัวเสียงควาย นี่มันก็เป๋นความสุขคนละแบบคนละอย่าง บ่ต้องไปเปรียบเทียบกั๋น ถ้าเฮามีชีวิตตี้ชอบตี้จะใจ๊ชีวิตหื้อมันมีความสุข เฮาก็ทำได้ บ่ต้องไปผ่อ บ่ต้องไปอิจฉา บ่ต้องไปอะหยังเปิ้น เอาชีวิตของเฮา ครอบครัวของเฮา บ้านๆ ของเฮานี่ หื้อมันมีความสุข เฮาก็มีความสุขแล้ว ข้อต่อไปข้อตี้ห้า บ่ดูถูกคนอื่น อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ขอสุมาอภัย เสียงใค่แหบใค่แห้งไป บ่ดูถูกคนอื่น อันนี้แน่นอนละ เปิ้นจะฮ้ายจะดีจะตุ๊กข์จะจ๋นอะหยังก็ต๋าม บ่ดีไปดูถูกเปิ้น คนล้มอย่าข้าม คนเฮานี่ก็เถิงบอกมัน แข่งเรือแข่งพายแข่งได้ แข่งบุญแข่งวาสนามันแข่งกั๋นบ่ได้ คนรวยยังมีตุ๊กข์ คนตุ๊กข์ก็ยังมีรวยได้ มันบ่มีอะหยังแน่นอน มันเปลี่ยนแปลงไปตลอดเวลา เพราะฉะนั้น เฮาบ่ดีไปดูถูก หันเปิ้นตุ๊กข์เปิ้นจ๋น หันเปิ้นก่ำลังตกตุ๊กข์ได้ยาก หรือว่าหันเปิ้นมีอะหยังก็ต๋ามตี้มันฮ้าย ตี้มันบ่ดี เฮาบ่ต้องไปซ้ำเติมเปิ้น บ่ต้องไปดูถูกดูแคลน บ่ต้องไปว่า หันเปิ้นมีปมด้อยก็ไปดูถูกดูแคลนเปิ้น เอาปมด้อยเปิ้นมาว่า กู้คนมันมีหมดอะ ศรัทธาญาติโยม เปิ้นฮ้องว่า กู้คนน่ะสันหลังหวะมาหมดอะ บ่ว่าใผก็ต๋าม เฮาบ่ต้องไปว่าเปิ้น ดีบ่ดีมันจะย้อนเข้าโตเก่า เวลามันย้อนเข้ามาเนี่ย มันลำบาก ก๋านไปดูถูกดูแคลนเปิ้น วันนี้เปิ้นอาจจะบ่ดี วันต่อไปเปิ้นอาจจะดีขึ้นมา นี่ เพราะฉะนั้นหื้อเฮาผ่อโตเฮาก็ปอแล้ว หันเปิ้นตกตุ๊กข์ได้ยาก เฮาปอจ้วยเหลือได้ เฮาก็จ้วยเหลือกั๋นไป เฮาจ้วยเหลือเรื่องเงินเรื่องทองบ่ได้ เฮามอกปอโตก็ เฮาก็จ้วยเหลือด้วยความกึ๊ดความอ่าน ด้วยกำอู้กำจ๋า หื้อก๋ำลังอกก๋ำลังใจ๋เปิ้น บ่ใจ้หันเปิ้นเซมาก็ซ้ำไป เซมาก็ซ้ำไป มันตี้ใผตี้มันดู ของอย่างอี้มันบ่แน่บ่นอน เถิงบอกว่า จะไปดูถูกดูแคลนกั๋น คนเฮามันมีโอกาสเสมอ นี่ข้อตี้ห้า บ่ไปดูถูกคนอื่น ข้อตี้หก ปล่อยวางอดีต ปล่อยวางเรื่องในอดีต ตะวาก็ได้อู้กั๋นไปแล้ว ปล่อยวางเรื่องอดีต เฮาบ่ต้องเอามาฝังใจ๋ ศรัทธาญาติโยม บ่ต้องเอามาฝังใจ๋ เรื่องตี้ผ่านมาแล้วก็ผ่านไป บ่มีใผตี้ไหนหรอก ตี้จะย้อนเวลาอดีต บ่ว่าจะดีจะเลวอย่างใดก็ต๋าม บ่มีใผตี้จะ ต่อมีเงินกี่ร้อยล้านก็ต๋าม บ่สามารถตี้จะย้อนอดีตหื้อปิ๊กมาได้ ในเมื่อมันผ่านไปแล้ว เฮาก็ปล่อยมันผ่านไป เฮาก็ถือว่าเป๋นบทเรียน บทเรียนในตางตี้ดี และก็ตางตี้บ่ดี เพราะเฮาได้สัมผัส ได้ผ่านมาแล้วว่า เออ มันเป๋นอย่างอี้เนาะ อ่ะ เหมือนเฮากิ๋นจ้อผักกาด ศรัทธาญาติโยม วันนี้เฮากิ๋นจ้อผักกาด เฮาฮู้รสชาติมันแล้วนี่ ฮู้รสชาติในฝีมือของเฮาแล้วว่า เออ เฮาจ้อผักกาดออกมารสชาติเป๋นอย่างอี้ แล้วเฮาจะเอามากิ๋นอยู่ตึงวันตึงวัน เอามาฝังใจ๋อยู่อั้น มากิ๋นกับผักกาด ผักกาดมันก็บ่ใจ้ หื้อเฮาปล่อยวางไปเห อดีตถือว่าเป๋นบทเรียน จะเป๋นบทเรียนดีหรือเลวก็เป๋นบทเรียนตี้ผ่านมา ถ้าเฮาไปนั่งจ๋มปักอยู่กับอดีต เฮาก็บ่ไปตังหน้า มันตึงบ่ไปตังหน้า มันจะอยู่ตี้เก่าหั้นน่ะ เฮาลองลุกขึ้นยืน แต่เจ๊าเฮานั่ง เฮาลองลุกขึ้นยืนผ่อ ยืนแล้วปุ๊บ เฮาต้องก้าวเดิน ไปจุกอยู่ตี้เก่า มันก็อยู่ตี้เก่า แต่ก็ยืน แต่เจ๊าก็นั่งอยู่เนี่ย ก็จะยืนอยู่เนี่ยนี่ มันก็ไปก้าวไปตังหน้า เฮาต้อง ในเมื่อเฮากล้าลุกขึ้นยืนแล้ว มันบ่มีใผจะมาอยู่ตี้เก่า มันต้องก้าวเดิน ก่อนเฮากล้าตี้จะก้าวขาออกไป ก่อนเฮาก้าวขาไปข้างนึ่งแล้ว เดี๋ยวข้างต่อไปมันก็จะโตยไปติ๊กๆ มันก้าวไปตังหน้า บ่ต้องไปก้าวและถอยหลัง ฝังใจ๋อยู่ในอดีต มันจะทำหื้อเฮามีปมด้อย และเกิดกำกึด เป๋นกำกึดออกมา และทีนี้ก็บ่อยากพบปะใผละ สังเกตผ่อคนตี้มีอดีตนี่ จะก๋ายเป๋นโรคซึมเศร้า เป๋นโรคซึมเศร้าเสียสุขภาพ บ่อยากกิ๋นอยากด้อยอะหยังละ นึกเถิงก้าอดีต โอ้ย โผต๋าย ฮักโผคนนี้ ฮักแต๊เน่อ ตึงมีใผเต่า ต๋ายไปกี่ปี๋กี่จาติก็เฝ้าอยู่หั้นน่ะ เออ ตึงบ่อยากจากไปไหน ตึงบ่เอาใผละ ตึงบ่อะหยังต่างๆ นานา เป๋นเศร้า เป๋นหมอง เป๋นไห้หอนวอนตุ๊กข์กั๋นอยู่ ก็อดีตมันไปแล้ว มันฟื้นมาบ่ได้ แต่เฮาเอาคุณงามความดีของเปิ้น เอาความฮักความสนิทสนมของเปิ้นเนี่ย มาเป๋นแรงบันดาลใจ๋ มาเป๋นแรงบันดาลใจ๋ของเฮากะ ก็เฮาไปนั่งเฝ้าอยู่นะ กึ๊ดเติงหาป้อมัน กึ๊ดเติงหาแม่มัน กูจะเฝ้าอยู่เนี่ย กูตึงไปไหน กูจะ โอ้ย มันก็อยู่อย่างอั้น มันก็เป๋นเศร้าเป๋นหมอง จะกิ๋นหยังหน่อยก็กึ๊ดเติงหา จะใหญ่นะ โอ้ย ต๋อนป้อมันอยู่เนาะ ต๋อนแม่มันอยู่เนาะ มันเป๋นอย่างอั้น มันก็ก๋ายเป๋นทำหื้อเฮาเสียสุขภาพไป เพราะฉะนั้นแล้วเนี่ย หื้อเฮาปล่อยวางไป อดีตตี้มันผ่านไปแล้วก็คือครั้งนึ่งในจีวิต เฮาได้ลองได้ฮู้ได้หันมาแล้ว ได้สัมผัสมาแล้ว ในเมื่อมันผ่านไปแล้วก็ผ่านไป เฮาก็เอาปัจจุบันของเฮานี่ ต๋อนนี้เฮาก่ำลังทำอะหยังอยู่ แล้วเฮาจะก้าวไปอย่างใด เฮามากึ๊ดตรงนี้ เฮาจะใจ๊จีวิตของเฮา เฮาจะประคองจีวิตของเฮาหื้ออยู่รอดไปจาตินึ่งเนี่ย เฮาจะประคับประคองไปอย่างใด ในทิศทางใด นี่ หื้อเฮาหวัง หื้อเฮากึ๊ดอย่างอี้ แต่ในปัจจุบันนี่ หื้อเฮาฮักษาดูแลโตของเฮา สุขภาพของเฮา นี่ ข้อตี้หก ปล่อยวางอดีต ข้อตี้เจ็ด นั่งสมาธิเจริญสติอยู่เสมอ นั่งสมาธิก็ธรรมดาอยู่แล้ว คือกู้คนน่ะมันต้องนั่งพักสมอง พักจิต พักใจ๋ เปื้อตี้จะเริ่มความกึ๊ดความอ่านเสียใหม่ แล้วเฮานั่งสมาธิ ศรัทธาญาติโยม มันเป๋นก๋านว่าพักผ่อน พักผ่อนในตี้นี้ก็คือพักจิต พักใจ๋ พักสมอง บ่ฮับฮู้หยังสักอย่าง เป๋นก๋านหื้อเวลาโตเก่า หื้อเวลาโตเก่า คือเปิ้นฮ้องว่า ขอใจ๊เวลาส่วนโต ทำสมาธิ ลองนั่งผ่อเต๊อะ สมาธิ ลองนั่งหลับต๋า ก็เฮามีเรื่องอะหยังตี้มันบ่สบายใจ๋ เรื่องหยังก็ต๋ามตี้ว่ามันกึ๊ดบ่ออก มันสับสนวุ่นวายไปหมดปุ๊บ หื้อเฮานั่งหลับต๋าพักสมอง บริกรรมไป ใผบริกรรมถนัดอะหยังอย่างใดก็บริกรรมไป หายใจ๋ลึกๆ เข้าออก เข้าออก จ๊าๆ สักบึดสักเมิน มืนต๋าขึ้นมา มันก็จะโล่ง ก็จะสบายไป เจริญสติอยู่เสมอ ก็คือต้องมีสติสัมปชัญญะอยู่ในโตของเฮา อะหยังก็ต๋าม คันขาดสติไป มันตึงหมดกู้อย่าง ต้องมีสติอยู่เสมอว่าต๋อนนี้เฮาทำอะหยัง ต๋อนนี้เฮาก่ำลังเยียะหยัง ฮู้โตอยู่เสมอนะ เนี่ย จีวิตร่างก๋ายของเฮา สมองของเฮามันก็จะปลอดโปร่ง มันก็จะโล่งสบาย ถ้าเฮามีสติสัมปชัญญะ ฮู้โตอยู่เสมอ มีสติอยู่เสมอ แล้วก็หื้อเฮาปล่อยวางโดยก๋านนั่งสมาธิ ทำสมาธิเอง เนี่ยเป๋นก๋านพักผ่อน วันนึ่งหื้อทำสักบ่เถิง 5 นาทีก็ได้ แล้วแต่ว่าเอาความถนัดของเฮา แต่หื้อเฮาประคับประคอง มีธรรมะ มีศีลธรรมอยู่ในโต มีอยู่ในใจ๋เสมอ กึ๊ดดี ทำดี อู้ดี อยู่เสมอ ได้ตึงบุญ ได้ตึงกุศล จีวิตเฮาก็มีความสุข ข้อสุดท้าย ข้อตี้แปด บ่ยึดมั่นถือมั่นกับสิ่งใดๆ ก็ต๋าม บ่ยึดมั่นถือมั่น อะหยังก็ต๋าม ศรัทธาญาติโยมตังหลาย มันเป๋นของชั่วคราว เป๋นของชั่วคราว มันอยู่กับเฮาได้บ่เมินบ่นาน กันบ่มันก็เฮานี่แหละต้องจากกั๋นละ มีวันพบก็ต้องมีวันจาก จากเป๋นจากต๋ายก็บ่ฮู้ ใผจะจากใผก่อนก็บ่ฮู้ แต่ตี้แน่ๆ หื้อเฮาทำใจ๋ไว้เลย บ่ต้องไปยึดติดมัน บ่ต้องไปยึดติดอะหยังสักอย่าง มันคือของตี้มันมีหื้อเฮา บ่าเดี่ยวมันเป๋นของเฮา ต่อไปมันก็เป๋นของคนอื่น เวลาเฮาต๋ายไปแล้ว ต๋ายไปแล้วมันก็เป๋นของคนอื่น บ่ว่าจะเป๋นสมบัติพัสถานต่างๆ แก้วแหวนเงินทอง รถบ้าน ตี้ดิน กู้สิ่งกู้อย่าง เฮาบ่ใจ้ได้ขนปกเอาไปดู บ่ใจ้ห่อปกแล้วเอาไปตวยเน่อ บ่าเดี่ยวเป๋นของเฮา หมดเวลาของเฮาแล้ว มันก็เป๋นสมบัติคนอื่น เปิ้นฮ้องสมบัติผลัดกั๋นชม สมบัติผลัดกั๋นชม บ่ต้องไปยึดติด เออ บ่าเดี่ยวนี้เฮามีใจ๊ มีหยังเฮาก็ใจ๊ของเฮาไป ต๋ามประสาตี้เฮานี่ จ๋นกว่าจีวิตเฮาจะหาไม่ เออ บ่าเดี่ยวนี้รถของกูน่ะ บ้านกูน่ะ ตี้ดินนี่ อู้ หลายร้อยไฮ่ของกูน่ะ แม่น แต่ต๋ายไปปุ๊บ เป๋นของใผไปก็บ่ฮู้ ของลูกของหลานหรือของใผก็บ่ฮู้ เฮาก็บ่ฮู้ละ บ่ต้องไปยึดมั่นถือมั่น อันนั้นก็ของกู อันนี้ก็ของกู อันนั้นก็ของกูอยู่หั้น ต๋ายไป เผลอต๋ายไปปุ๊บ ไปเป๋นนกกาแก๋อยู่บนหลังวิหาร หลังโบสถ์ ของกู ของกูอยู่บนหมด มันเอาไปบ่ได้ ศรัทธาญาติโยมตังหลาย อย่างตี้เฮาได้ยินนั่นแหละ อย่างตี้เฮาได้ยินได้ฟังว่า ต๋ายไปเอาไปได้ก็คือบุญกับบาป ความดีกับความชั่ว ใผทำอย่างใดมันก็ได้อย่างอั้น ไปอย่างอั้นนั่นแหละ ก็ไปใจ๊กรรมเอา เกิดกรรมเก่ายังบ่หมด ก็มาใจ๊กรรมต่อแหม จะเกิดมาเป๋นอะหยังก็บ่ฮู้ละ ใผเกยทำอะหยังไว้กับใผ เกิดมาก็เป๋นอย่างนั้น เยียะ มันจึงเป๋นเนี่ย เป๋นเจ้ากรรมนายเวรกั๋นไป แปดอันแปดอย่าง แปดข้อตี้ได้อู้ได้เอ่ย ศรัทธาญาติโยมฟัง ก็ลองนำไปกึ๊ด นำไปกึ๊ดแล้วก็เอามาปรับ เอามาใจ๊ในจีวิตประจ๋ำวันของเฮา ก็เฮาสามารถตี้จะทำได้อย่างตึงแปดข้อนี่ จีวิตเฮาก็มีความสุข ก็อี่แม่แก่แล้ว อี่ป้อแก่แล้ว จะไปความสุขอะหยังตัง ความสุขได้บั้นป๋ายจีวิต ต๋ายก็ต๋ายต๋าหลับ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ดีก่ะ บ่าเดี่ยวฟังธรรมะออนไลน์ ตังวิทยุ ตังเฟซบุ๊ก ต่างๆ นานา สะดวกสบาย บ่ต้องเข้ามา แลงมาถือขัน ถือสลุงมาก่ะ เจ๊ามาถือสลุงเนี่ย มาวัด นุ่งขาวห่มขาว มานั่งเกาะเกาะก่องกอย มานั่งตี้ฟังธรรมะกับตุ๊เจ้าตี้วัด บ่าเดี่ยวนั่งฟัง นอนฟัง ตี๋ลังกาฟังอยู่ตี้บ้านก็ได้ เนี่ย ถึงบอกว่าเฮามีธรรมะเข้าไปเถิงตี้เถิงตาง เฮามีความสุขของเฮา มีใจ๊จีวิตของเฮาเนี่ย หื้อมันมีความสุขในบั้นป๋ายจีวิต ตะเวลาเฮาจะต๋ายไป เฮาก็ เออ ตุ๊เจ้าต๋นนั้นมาอู้อันนี้ ตุ๊เจ้าต๋นนี้มาอู้ นึกเถิงบุญ นึกเถิงกำอู้กำจ๋ากำสอน นึกเถิงกำธรรมะของพระสัมมาสัมพุทธเจ้า เฮาก็นอนต๋ายต๋าหลับ จีวิตเฮามีความสุขในบั้นป๋าย บ่ใจ้ต๋าย ก่อนจะต๋ายเนี่ย ต๋าเลิกต๋าปิ้น ต๋าเลิกต๋าปิ้นขึ้นมา เปิ้นเอามือปิดก็ยังมึนเผลอเลอขึ้นมาอยู่ ก็ด้วยความห่วง ด้วยความยังเป๋นห่วง ห่วงอันนั้น ห่วงอันนี้ ห่วงสมบัติกู ห่วงก็ เออ ลูกหลานจะเป๋นอย่างใด โอ้ สมบัติกูใผจะอย่างใด สูนอะสูนอัน มันก็มึนต๋าเผลอเลออันนี้ เปิ้นฮ้องนอนต๋ายต๋าบ่หลับนี่นะ มีธรรมะอยู่ในใจ๋นี่ เฮาฮู้ตั๋วว่า เฮาจะได้ทำใจ๋ไว้ก่อน ทำใจ๋ไว้ว่า เออ เมินบ่นานน่ะ บ่ามุกวันใดก็วันนึ่งละ เฮาก็จะได้หลับต๋า แล้วก็จะได้ลาละโลกไปอย่างมีความสุข บ่ต้องไปโก๋มันความต๋าย กู้คนมันปะหมด เจอหมดกู้สิ่งกู้อย่าง กู้คนน่ะมันหนีบ่ป๊นหรอก บ่ว่าตุ๊เจ้าพระนาย บ่ว่าใผก็ต๋าม คนรวยคนจ๋นต๋ายหมด อยู่ในโลงหมด บ่มีใผหนีป๊นโลงไปได้ ต๋อนเฮายังคนนี่ ศรัทธาญาติโยม มีตี้เป๋นร้อยไฮ่ปันไฮ่ อุ้ย ของกู ของกู เผื่อต๋ายไปปุ๊บ กล่าว เปิ้นฮ้องว่า กว้างศอกยาววา ได้ไปต๋าม เปิ้นเผาโตย มีเต้าอั้น จะกิ่งตางใดก็บ่ได้ นอนแข็งเกิ๊กเดิ๊กอยู่ในโลง กว้างศอกยาววา ต้าน เนี่ย เหลือไปเต้าอั้นน่ะ ศรัทธาญาติโยม แต่เอาติดไปบ่ได้นะ เปิ้นไปเผาขว้างเห แต่ตี้จะติดใต้สำนึกของเฮาไปได้ ติดโตเฮาไปได้ เป๋นเงาต๋ามโตเฮาก็คือบุญกับบาป เนี่ย ก่อนเฮากึ๊ดได้อย่างอี้ เฮาก็จะได้ป๋ง จะได้วาง จะได้มีความสุขในบั้นปลายจีวิต เออ ต๋ายไปแล้วก็ เออ หมดกรรม หมดเวร หมดบุญของเฮาไปแล้ว เฮาจะไปอย่างใดต่อ อันนี้ก็แล้วแต่กรรมแต่เวร เฮาก็เลยบ่โก๋ความต๋าย เปิ้นถึงบอกว่าหื้อเฮาหมั่นพิจารณาเถิงความต๋าย บ่ต้องไปโก๋ว่าจะได้นอนในโลงอะ เอ้ย โก๋เปิ้นจะเอาไฟเผาอะ บางคนก็บอก เออ จะไปเผาเน่อ โก๋เจ็บ มีนะ หลายคนอะ โก๋เจ็บอะ เออ จะไปเอาไปเผาอัน ในเมรุหั้นเนาะ มันอึดอัด บางคนก็เอาไปเผาในไอ้หยัง ไอ้ตี้เปิ้นแบบสมัยแต่ก่อนเนี่ย ต่างๆ นานา นั่นมันคือความกึ๊ดของคนบ่ดาย เฮาต๋ายไปแล้ว เฮาก็เหมือนตอนไม้นั่นแหละ เปิ้นเอาไปเยียะหื้อเฮาก็บ่ฮู้ละ เป๋นตอนไม้แข็งกึ่งดึง กลับไปสู่ธรรมชาติ เหมือนเก่าเหมือนหลัง เปิ้นจะเอาไปฝัง เปิ้นจะเอาไปฟัน เปิ้นจะเอาไปอย่างใดก็เฮาบ่ฮู้แล้ว เพราะว่าจิตเฮาถอดไปแล้ว ดวงวิญญาณของเฮามันได้ออกไปแล้ว เพราะฉะนั้นหื้อเฮาหมั่นพิจารณาเถิงความต๋าย บ่ต้องไปโก๋ ต๋ายไปแล้วก็ต๋ายไปเต๊อะ มันหมดละ หมดวาระของเฮาแล้ว มันหมดจาติของเฮาแล้ว และจาติต่อไปเฮาจะเป๋นอะหยังอย่างใด เฮาจะได้เกิด หรือจะได้ขึ้นสวรรค์ จะได้ หรือว่าจะไปนิพพานเลย นิพพานนี่ก็คือบ่ต้องได้ผุดได้เกิด ไปอยู่บนเสวยสุขอยู่บนสวรรค์จั๊นฟ้าปู้น เหมือนพระสัมมาสัมพุทธเจ้าของเฮา ไปเถิงนิพพาน แล้วเฮาจะเถิงก่อ นี่ มันอยู่ตี้ว่าเฮาได้สร้างคุณงามความดี สั่งสมบุญบารมีไว้นักเต้าใด เถิงบอกว่าต๋อนเฮายังคนเนี่ย หื้อเฮาหมั่นทำไปเต๊อะ คุณงามความดี ศรัทธาญาติโยมตังหลาย มันบ่เสียหาย บ่ได้ไปลงทุนอะหยัง ความดีอะ เมื่อเฮาถูกสั่งสมจ๋นล้น จ๋นเต๋มแล้วเนี่ย มันจะก๋ายเป๋นบารมีธรรม ก๋ายเป๋นบารมี เป๋นบุญ จากบุญก๋ายเป๋นบารมี บารมีก๋ายเป๋น ถ้าอยู่ในธรรมะ อยู่ในศีลในธรรม ก๋ายเป๋นบารมีธรรม จะบ่มีวันสิ้นเสื่อมสลาย นี่ หื้อหมั่นสร้าง หมั่นทำ หมั่นสั่งสมเอาไว้ บ่ต้องไปสนใจ๋หรอก อะหยังอย่างใด ใผจะอย่างใด อย่างตี้ว่าเนี่ย ก่อนเฮามีแปดข้อแปดประก๋าน ตี้วันนี้ตุ๊ปี้ได้เอามาเล่าสู่ หื้ออี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ศรัทธาญาติโยมตังหลายได้ฟังกั๋น หื้อเฮานำไปกึ๊ด ใผยิ่งถูกใส่ฮ้าย ก็ยิ่งเพิ่มความศรัทธา ใผยิ่งถูกอิจฉา ก็ยิ่งได้ดิบได้ดี ยิ่งถูกใผโจมตี๋นี่ เฮายิ่งเด่นยิ่งโด่งดัง ยิ่งถูกจ้องตี้จะพังหรือว่าจ้องทำลายเฮาเนี่ย เฮาก็ยิ่งจะเจริญเติบโต นี่ บ่ต้องไปสนใจ๋ บ่ต้องไปใส่ใจ๋มัน หื้อเฮาเนี่ยหมั่นศรัทธา มุ่งมั่นทำความดีไปเต๊อะ บัณฑิตชนหรือว่าสิ่งดีๆ ตังหลายเนี่ย มันจะอยู่เคียงข้างเฮา เตวาฟ้าดินจะคอยคุ้มครองเฮา สิ่งศักดิ์สิทธิ์ตังหลายนี่ ในสากลโลก เปิ้นจะบ่ละทิ้งเฮาหื้ออยู่เดียวดาย พอเถิงวันนี้แต๊ๆ เนี่ย เฮาจะฮู้เองว่า อ๋อ นี่ผลของก๋านทำคุณงามความดี มันได้มาจ้วยเหลือของเฮา มันได้มาเถิงคราวตี้ว่าต้องมาจ้วยเหลือเฮาได้ จากตี้กำโบราณตี้เปิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้ เนี่ย มันต้องมีอันจ้วย จากตี้ จากฮ้ายก๋ายเป๋นดี จากเรื่องหนักก็จะก๋ายเป๋นเบาบาง บรรเทาลงได้ นี่ ก๋านสร้างคุณงามความดี ก๋านทำคุณงามความดี ทำหื้อนักคือความดี มีหื้อนักคือน้ำใจ๋ หื้อนักคือหื้ออภัย ลืมหื้อได้คือความแค้น จ๋ำหื้อแม่นคือคุณคน ถือหื้อทนคือสัจจะ เนี่ย ก็หื้อศรัทธาญาติโยม วันนี้ฟังธรรมะแล้วได้ข้อคิดอะหยัง ก็ลองนำไปปรับใจ๊กั๋น นำไปเปลี่ยนแปลง ไปปรับใจ๊ลองผ่อ มันบ่สายเกินไป ในเมื่อตี้ผ่านๆ มา เฮาได้ฮู้ได้หันได้สัมผัสมาแล้ว อดีตตี้ผ่านมา เฮาได้สร้างได้ทำอะหยัง เฮาได้เป๋นจะใด มันผิดพลาดอะหยัง เฮามาแก้ไข มันบ่สายเกินไป ดีกว่าเตียวฮู้แต่บ่แก้ไข มันบ่มีอะหยังหื้ออภัยเฮาได้ แต่ในเมื่อเฮาฮู้ เฮาแก้ไข เฮามาปรับปรุง หื้อมันดีขึ้นมา อย่างน้อยหนักก็ก๋ายเป๋นเบา บ่ใจ้ว่าฮู้แล้วอันนี้บ่ดี มันก็ตึงบ่ดีก็เอามัน เอาตึงบ่ดีติ๊กๆ มันก็ยิ่งถมแน่นถมหนาเข้าไป เปิ้นถึงบอกว่า คนฮู้ว่าผิด สารภาพผิด ศาลยังหื้ออภัย ยังลดหย่อนผ่อนโทษหื้อได้ ฮู้ว่าผิดแต่บ่ยอมฮับ มันก็หนักเหลือเก่า มันก็ถมแน่นถมหนาเข้าไป เนี่ย หมั่นสั่งสม หมั่นทำคุณงามความดีกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ก็ได้เล่าสู่ ได้นำปกิณกะมาอู้มาเอ่ยหื้อศรัทธาญาติโยมฟังก็ปาเข้าไปหิมจั่วโมงเกิ่ง ก็ยังมีเวลาเหลืออยู่ เดี๋ยวช่วงแหมสักกำเฮาจะเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้มาอู้มาเอ่ย มาตักมาตายกั๋น ฟังธรรมะวันนี้แล้วเป๋นอย่างใดกา ฟังอยู่ตังใดกา อย่างใด มาอู้มาเอ่ยกั๋น ป่อยกับตุ๊เจ้า วันนี้ต๋นเดียวนี่ดูตางอู้ ดูตางอู้ มีใผลู่ไมค์ ปกตินี่จะลู่ไมค์กั๋นเน่อ ต่างคนต่างก็ อยากจะอู้ อยากจะคุย อยากจะอู้กับศรัทธาญาติโยม ก็เลยอู้กั๋นไป เป๋นก๋านเอาโมนเอางันกั๋นไป แล้วก็มีสาระกั๋นไป ฟังกั๋นไป อ่ะ ต๋อนนี้เฮาจะมาเปิดสายหน้าไมค์ดีกว่า บางท่านบางคนก็บอก โอ้ย ใค่อู้ตวยละ ใค่นี้ตวยละ ก็ว่าไป อ่ะ เปิดสายหน้าไมค์ โทรกั๋นเข้ามาได้เน่อ ศรัทธาญาติโยมตังหลาย เบอร์เก่าเบอร์เดิมเน่อ 082-611-2245 082-611-2245 ก็ตักตายกั๋น โทรเข้ามาอู้มาเอ่ย มาเป๋นกู่เป๋นกีมกั๋น เออ บ่าเดี่ยวตังนี้หนาวอยู่เน่อ ตุ๊ปี้ ว่าก็ว่ากั๋นไป หรือว่าใผไปตังใดมาตังใดอย่างใด โทรมาอู้มาเอ่ย มาตักมาตายกั๋น แต่ว่านี่หลังจากตี้จบรายก๋านแล้ว ศรัทธาญาติโยม มีศรัทธาญาติโยมปุ้น เปิ้นว่าอยู่นครพนม เปิ้นโทรมาว่า เปิ้นผ่อตางเฟซบุ๊ก โอ้ย ฟังตุ๊ปี้อู้แล้ว โมนงันใค่โทร ก็เลยโทรมาอู้กั๋น วันนี้ฟังอยู่ก็บ่ฮู้นะ ก็บอก เออ วันพูกก่อนใค่ฟังสดก็เปิดเฟซบุ๊กผ่อเน่อ เพราะวิทยุมันไปบ่เถิงนครพนม เปิ้นว่าจะติดต๋ามมาลำตวยกั๋นก็ตักตายกั๋นมาได้เน่อ ฟังกั๋นอยู่ก็ ฟังอยู่ตังใดประเทศไหนก็ต๋าม เพราะว่าเฟซบุ๊กนี่มันไปโทรดู เฟซบุ๊กหรือว่ายูทูบนี่ ละเอกละอ่อน หรือว่าวัยก๋างคนตี้เปิ้นใจ๊โทรศัพท์จ๋าง เปิ้นก็จะผ่อ บางคนไปทำงานอยู่ต่างประเทศ บางคนก็หลายตี้หลายตาง เปิ้นฟังภาษายอง เปิ้นฟัง เออ ฮู้เริง ก็ถามว่า ฮู้เริงเหรอ ฟังภาษายอง ฮู้ก่า ก็แสดงว่าเปิ้นก็เกยฮู้เกยเนี่ย ก็โทรมาตักตายกั๋นได้ โทรมาอู้มาเอ่ยกั๋น 082-611-2245 ก็โทรกั๋นเข้ามาได้เน่อ เปิดสายหน้าไมค์แล้วต๋อนนี้ ระหว่างรอตุ๊ปี้ก็จะอู้ไปเรื่อยๆ เอาเรื่องนั้นเรื่องนี้มาอู้มาเอ่ยหื้อศรัทธาญาติโยมกั๋น ใผฟังอยู่ตังใดฮะ บางทีเฮาก็ใค่ฮู้เหมือนกั๋นโด บางทีนั่งอยู่ในห้องวิทยุห้องส่งนี่นะ อู้อาบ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 อยู่คนเดียว เฮาก็บ่ฮู้ว่าตังนอก เปิ้นฟังอยู่เป๋นอย่างใดฮะ เปิ้นฟังอยู่จ๊า โทรกั๋นเข้ามา อ้าว ขออนุญาตฮับสายก่อนนะ เจริญปอน สาธุเจ้า ตุ๊เจ้าแดง วันนี้บ่ได้ลู่ไมค์เนาะ เออ วันนี้บ่มีใผลู่ไมค์ ตุ๊เจ้านี่บ่มีวันต๋ายลู่ ตุ๊เจ้า ฮะ บ่มีวันต๋าย มีแต่มรณภาพอะ แม่ เขาเนี่ยกระต่าย แม่ฟังแต่ว่าก็ฟังแต่ว่าบ่ได้โทร แต่ว่าลูกไมค์กั๋นเนาะ ตุ๊เกมาเนาะ แล้ววันนี้ฟังแล้วเป๋นใดพ่อง โอ้ ดี แม่ก็มาได้คติ อันเนี่ย ตุ๊เจ้าว่า เอ๊ะ แม่กระโป๋งเนาะ สมบัติเมธานียังต๋ายเนาะ ใจ้ แล้วอย่างอื่นมันจะเหลือ เออ มันจะเหลืออะหยัง แม่ว่า เออ แม่ลูกแม่ก็บ่มี อันผัวแม่ก็บ่มี เหลือแต่หลาน โอ้ย พอแม่ป่วยนะ เอาตังค์มา เอาตังค์มา โอ้ เป๋นอย่างอี้ลูนี่ อี้เนาะ แม่ก็ฮู้เนาะ นั่นแหละ เจ้า เนี่ย อันนี้แม่หายละ เออ แม่ดีละ เออ ดีละ ดีละ อันกะ ได้อันตุ๊เจ้าแดงเนี่ยกะ เป๋นอันนี้คติสอนใจ๋แม่อะ ผมได้หมดอะ เดี๋ยวนี้นะ ใจ้ ใจ้ นั่นแหละ เอาป๋งปล่อยวางไปเฮ เจ้า เถิงเวลามันตึงต๋ายเนาะ เถิงเวลามันตึงต๋ายไป มันตึงมีไปหนีป๊นหรอก แม่น สมบัตินี่ก็ผลัดกั๋นชม อย่างเปิ้นว่านะจ๊ะ สมบัติผลัดกั๋นชม มันตึงเป๋นมือไปติ๊กๆ ดู บ่าเดี่ยวเป๋นของเฮา เดี๋ยวเฮาต๋ายไปปุ๊บ มันจะเป๋นคนอื่นไปละ แม่เหลือตี้บ้าน เออ บ้านกับอันเฮือนอยู่นี่เนาะ ถามขายหังแม่หำก่อนว่าหลานนะ บ่ใจ้ลูกนะ แม่ว่า โห บ่โจรถึงขนาดอั้นลอ เงินก็ยังเหลืออยู่ลู มีปอจะมีใจ๊อยู่ แม่ก็ว่าอย่างนี้เนาะ เจ้า เนี่ย แม่ได้เหลือตุ๊ ไอ้เนี่ยเปิ้นว่า อย่าบ่าตันต๋ายเลย เจ้า ตุ๊เจ้าแดงยังหนุ่มได้เมารณภาพเตื้อ เออ ยังอยู่หันเมินอยู่ หนุ่มอยู่ลูก เออ เจ้า สาธุ สาธุ บุญฮักษาเนอะ สุขภาพแข็งแรง เจ้า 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 หื้อกำลังอกกำลังใจ๋กั๋นไปเนาะ โทรกั๋นเข้ามาเนอะ 0826112245 ก็อย่างตี้ว่า ศรัทธาญาติโยมตังหลาย บางคน บางครอบครัวก็มีเหมือนกั๋นนะ ฮู้ว่าปอบ่สบาย แม่บ่สบายปุ๊บ ลูกหลายดู มีลูกหลายคน ทีนี้ก็เอาละ เริ่มละ เอาใบพินัยกรรมไปละ บางคนก็เริ่มไปประจบละ เนี่ย มีหลายอันหลายอย่าง อย่างตี้ฮู้ เหมือนกับว่าใค่หื้อเฮาต๋ายหื้อบ่าดิบบ่าเดี่ยวนี่ มันมีนะ บางคนเนาะ หล้าต๋ามหล้า หันเปิ้นปอแม่มีสมบัตินักปุ๊บ โอ้ย สรรหาอันนั้นอันนี้มาเพื่อต้องก๋านครอบครองของเฮา เถิงบอกว่าเฮาเลี้ยงได้แค่ร่างก๋าย แต่จิตใจ๋ ใต้จิตสำนึกของเขานี่ เฮาบ่ฮู้ว่าเขากึ๊ดอย่างใด ต้องก๋านอะหยัง เลี้ยงบ่าใหญ่กองใหญ่ เผื่อใหญ่มาปุ๊บ ทีนี้อย่างตี้บอกว่า เผื่อเฮาแก่โตลงมาปุ๊บ มันเริ่มละ ฮู้ เป๋นภาระ ฮู้ ก็เมื่อใดจะต๋ายหื้อเตอ เมื่อใดจะต๋ายสักเตอ บางคนมันกึ๊ดอั้นนะ บางคนก็บ่อยากมีเป๋นภาระ หันก็ตี้ตางภาคกลาง มันมีสำนักงานยา สำนักงานนึ่ง เปิ้นต้อง รัฐบาลเปิ้นตั้งขึ้นมา เพื่ออะหยัง รองรับหมู่บ้านคนชรา น่ะ เปื้ออะหยัง ก็เปื้อนี่ละ รองรับคนตี้เปิ้น ตี้ลูกเบ่อป้อเบ่อแม่ บางคนบ่มีเวลาดูแล บ่มีเวลาอย่างอั้นอย่าง เป๋นภาระ ต้องทำงาน ต้องหาเงิน ต้องหยัง ปุ้น เอาไปฝากไว้บ้านพักคนชรา หลายตี้ ต๋ามตี้ฮู้มา ตุ๊ปีเกยไปเดินธุดงค์แล้วไปโปรดบ้านพักคนชรา โอ้ย เปิ้นหันตุ๊เจ้า เปิ้นไห้เนาะ ถามว่า อี่ป้อเป๋นจะใด อี่แม่เป๋นจะใด กึ๊ดเติงหาลูก นั่งเอามือเต้ากางอยู่ไอ้ข้างเตง ผ่อข้างถนนอันนี้ กึ๊ดเติงหาลูก ทั้งๆ ตี้เป๋นคนรวยน่ะ ทั้งๆ ตี้มีเงินมีทอง แต่บ่มีเวลาเลี้ยงลูก เออ เลี้ยงป้อเลี้ยงแม่ แต่มีเวลาเลี้ยงครอบครัวตั๋วเก่า เนี่ยมันน่าหดหู่ใจ๋ไปหันแล้ว โอ้ มันเป๋นอย่างอี้เลยก่าสังคมตึงวัน ป่อยคนเฒ่าคนแก่ก็งกกักงักอยู่กับบ้านกาจอง เล้งบ่ได้ เอาไปฝากเปิ้นเล้ง เอาไปหื้อเปิ้นเล้ง แล้วถามแต๊ เปิ้นก็อยู่สุขสบายหรอก เปิ้นก็เล้งดี เปิ้นก็ดูแลดี มีข้าวมีอะหยังกิ๋นตามปกติ แต่ภายในจิตใจ๋ จิตใจ๋ของป้อของแม่ จะไปกึ๊ดอย่างอั้น ศรัทธาญาติโยมตังหลาย ละเอกละอ่อนก็ต๋าม ดูแลเปิ้น เพราะว่าเปิ้นดูแลเฮามาตึงจีวิตเนาะ เล้งเฮามาตั้งแต่อยู่ในต๊องอะ เปิ้นเล้งเฮามาตั้งแต่อยู่ในต๊อง จ๋นเฮามีลูกมีเมีย มีลูกมีโผ ปายป้อปุ้นเล้งหลานหื้อเฮาแหม เปิ้นก็เล้งได้อะ กี่คนกี่คนเปิ้นเล้งได้หมด ตึงลูกตึงหลาน แต่ป้อกับแม่คนเดียวสองคน ลูกมีเป๋นโหลเล้งบ่ได้ หื้อเป๋นความกึ๊ดกั๋นใหม่เนาะ ละเอกละอ่อน หรือว่าคนหนุ่มคนสาว หรือคนตี้ก่ำลังมีครอบครัวอยู่ ป้อใผก็ต๋ามตี้ป้อแม่มีจีวิตอยู่ หื้อหมั่นใจ๋ใส่ดูแลเปิ้น อย่างตี้บอก เปิ้นใค่อยากหยัง ใค่กิ๋นหยัง เฮาก็หมั่นตักตาย หมั่นซื้อไปหื้อเปิ้น ต๋อนเปิ้นยังคน ต๋ายไปแล้วเปิ้นตึงบ่ได้กิ๋นเนาะ ต๋ายไปแล้วกิ๋นบ่ได้ มันใจ๋ต๋ายไปแล้ว เอาไปเคาะฝาโลงมา แล้วก็เปิ้นลุกขึ้นมา มานั่งกิ๋นนะ แล้วก็ต่างคนต่างวิ่ง ต่างคนต่างโลนนะ มันตึงมีใผอยู่แหละ มันเป๋นไปบ่ได้ เพราะฉะนั้น ต๋อนเปิ้นยังคน เปิ้นใค่อยากหยังก็ซื้อหื้อเปิ้นกิ๋น เปิ้นใค่ได้หยังก็ซื้อหื้อเปิ้น เพราะมันเป๋นความสุขในบั้นปลายจีวิตของเปิ้น เปิ้นต้องก๋านอย่างเดียวนั่นแหละ ป้อแม่ต้องก๋านในบั้นปลายจีวิต คือต้องก๋านอยู่กับลูกกับหลาน ต้องก๋านความอบอุ่นจากลูกจากหลาน ต้องก๋านลูกหลานเนี่ย คอยปรนนิบัติดูแลในบั้นปลายจีวิต นี่คือความสุขของเปิ้น ถึงบอกต๋ายไปแล้วเปิ้นบ่เสียดายละ เปิ้นถือว่า เออ เปิ้นเล้งลูกได้ดี ลูกกตัญญู เล้งดูเปิ้นจ๋นแก่จ๋นเฒ่าจ๋นต๋าย จีวิตเปิ้นจะมีความสุข อ่ะ โทรกั๋นเข้ามาเนาะ อู้ไปก็เศร้าไปเนาะ โทรกั๋นเข้ามา 082-611-2245 วันนี้ศาลากลางดักแซ็บ นะ เฮาต้องแย่ ก่อนบ่แย่เปิ้นโทรมาดู เปิ้นลักฟังอยู่ แต่เปิ้นบ่โทรมา เฮาก็ต้องแย่ไปหื้อพ่อง เอฟซีตังใด สันก๋ำแปง ไปตังใดดักแซ็บเน่อ บ่าเดี่ยวนี้นะ บ้านตังใดก็ต๋าม ตี้ฟังรายก๋านอยู่ ตักตายกั๋นเข้ามา เฮาก็จะได้ฮู้ว่า เออ มีคนฟังอยู่ตังนั้นตังนี้ ฟังแล้วได้ข้อคิดอะหยัง เป๋นใดพ่อง หนาวก่อ เนี่ย เป๋นก๋านไถ่ถามกั๋น เป๋นก๋านหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น ก็โทรกั๋นเข้ามา 082-611-2245 มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ยังมีเวลาเหลืออยู่ ศรัทธาญาติโยมตังหลาย ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ ใผโทรมาก็จะฮับสายไป ใผบ่โทรเฮาก็จะอู้ของเฮานี่แหละ จ๋นกว่าจะจบรายก๋านนะ ยังมีเวลาเกิ่งชั่วโมง ศรัทธาญาติโยม โทรมาอู้มาเอ่ย มาตักมาตายกั๋น มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น มาถามไถ่กั๋นไป คนเฮาตึงวันนี้อยู่ได้ก็เพราะก๋ำลังใจ๋นั่นแหละ ต่างคนต่างมีก๋ำลังใจ๋หื้อกั๋นและกั๋น มันก็มีความสุข มันเป๋นแรงตี้ว่าทำผลักดันหื้อเฮาเนี่ย ได้ฮึกเหิมในก๋านตี้จะทำงานนั้นๆ ต่อไป ก่อนอื่นก็ขอขอบคุณอนุโมทนาบุญกับศรัทธาญาติโยมตี้เปิ้นกดไลก์กดแชร์ แล้วก็คอมเมนต์มาในเฟซบุ๊กต่างๆ เดี๋ยวจบรายการก็จะไล่ตอบหื้อเนาะ ตางเฟซบุ๊กก็เปิ้นก็คอมเมนต์มาหลายอันหลายอย่าง อันนี้ก็อนุโมทนาบุญกั๋น กดไลก์กดแชร์กั๋นไปเนาะ ศรัทธาญาติโยม กดไลก์กดแชร์กดติดต๋ามกั๋นไป เพราะว่าเฮากดไลก์กดแชร์กดติดต๋ามกั๋นไปเนี่ย มันก็จะได้แผ่ หรือว่าเปิ้นฮ้องว่าเป๋นก๋านทำบุญอย่างนึ่ง มาแล้ว มาแล้ว มา รอจะเป๋นคนสุดท้าย เออ กะจะรอเป๋นคนสุดท้ายก็บ่าแซว ตึงบ่าโทรเนาะ เป๋นไงพ่องวันนี้ ฟังเพลินเจ้า ฟังเพลินดีเนาะ เจ้า จนว่าบ่อยากถามเลย ฟัง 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 ฟังไปเจ้า อ๋อ ดีละ ดีละ ตั้งแต่นี้มา อันนั้นหลายงานมานักก่อนเนาะว่า ดีอะค่ะ เสียงก็ชัดเจนดี บ่มีคลื่นเสียง บ่โซ่ๆ ซ่าๆ ปี้ๆ ก๊อกๆ เหมือนก่อนเจ้า อ๋อ บ่าเดี่ยวเปิ้นปรับปรุงแล้วดู พัฒนาขึ้นแล้วดู เจ้า เออ พัฒนาแล้วเนาะ เดี๋ยวนี้เปิ้นพัฒนาแล้ว แล้วเป๋นไงวันนี้ ฮ้อนหรือหนาวตุ๊ปุ้น หนาวเจ้า ฮู้สึกว่าหนาวเหลือตะวา อ๋อ หนาวเหลือตะวาเนาะ ตะวา ตะวาก็ว่าหนาวแล้ว วันศีลน่ะเนาะ ก็ตัง เจ้า ตังเพตังดอยเขาเจ๊เทศเปิ้นคือหยังก็เข้ากรรมกั๋นเหรอ อ๋อ อ๋อ เปิ้นเข้ากรรมกั๋น เจ้า ดีละ ดีละ ก็ไปร่วมงานกั๋นไปเนาะ เอาบุญเอากุศลกั๋นไป เจ้า ก็ม่วนเนาะ ติดต๋ามหลังเปิ้นกั๋นไปเรื่อยๆ วันนี้ดีหน่อย บ่มีใผลู่ไมค์ดี เจ้า ดูตางฟังเนาะ ดูตางฝอย ดูตางขายเห็ดลมว่ะ ขายเห็ดลมหมดต่อ แล้วก็ต้องขายดอกข้าวฝอยเห็นไหมเจ้า เออ ใจ้ ใจ้ ตักตายกั๋นไป อนุโมทนาบุญเน่อ สาธุเจ้า บุญฮักษา บุญฮักษา เจ้า นี่ เฮาแซวไปเปิ้นก็โทรมา เปิ้นดักฟังอยู่ แฟนพันธุ์แท้ อนุโมทนาบุญตวยเน่อ เนี่ย ได้อู้ได้เอ่ย ได้นี่กั๋นไป มันก็ม่วนก็งาน ฮับสายกั๋นนะ เจริญปอน ครับ ครับ ว่าอัน ปิดวิทยุหื้อเน่อ มันเสียงมันสะท้อนขึ้นมา ฟังกลาง ตางโทรศัพท์ ฟังตางใดนี่ เสียงปอจายไหม ฮัลโหล ปิดวิทยุหื้อเน่อ เสียงมันสะท้อน ครับผม ครับ ครับ อินปอจากตางใดหา อยู่แม่ออนครับ แม่ออน แม่ออนเกยโทรมานี่เนาะ เกยโทรก่อ ไปโทรก่ะ นั่นแหละ ยังจ๋ำเสียงคุ้นๆ อยู่ แม่ออนเป๋นใด หนาวเออ โทรมาก็บ่ได้ยินฮับอะ อ๋อ หนาวก่อตางแม่ออน บ่าเดี่ยว เออ แม่ออน ตำบลห้วยเกี้ยว อำเภอสัง หนาวก่อตะปุ้นอะ หนาวให้ดีนะครับ หนาวให้ดีเนาะ ฟังชัดเจนดีเนาะ ครับ เสียงชัดเจนดีครับ อ๋อ ดีแล้ว แล้ววันนี้ฟังแล้วเป๋นใดพ่อง ได้ข้อคิดหยังก่อ แม่นแล้ว ฟัง ฮะ ฟังผ่านเหมือนกั๋นนะ ฟังแล้วได้ข้อคิดหยังพ่อง ได้ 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 ได้เนาะ ได้ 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 นี่แสดงว่าได้หลายอย่างเนาะ ครับ ครับ เป๋นก๋ำลังอกก๋ำลังใจ๋กั๋นไปเน่อ ติดต๋ามรับโต้กั๋นไปเน่อ เออ สอนกั๋นอี้ดีนะเนาะ ฮะ สอนกั๋นอี้ดีก่ะ ดี เข้าใจ๋ง่ายดี เออ เขาก็ได้เก็บไปคิดมันเนาะ เป๋นข้อคิด นำไปปรับใจ๊โตย ก่อนฟังธรรมะแล้วบ่นำไปใจ๊ มันก็บ่มีประโยชน์หยังเนาะ ครับ ก่อนเฮาฟังแล้วนำไปปรับใจ๊ในจีวิต เฮาก็จะได้ข้อคิด แล้วก็ได้แสงสว่างนำตางในก๋าน ครับ ใจ๊จีวิตกั๋น ครับ อนุโมทนาบุญเน่อ ขอหื้อบุญฮักษาเน่อ ครับ โทรไปจัดหลายเตื้อ ผ่านมาครับ อ๋อ กะ มันสายมันซ้อนกั๋นก้า ครับ มันโทรบ่อยๆ เพราะมันเคิงเดียวมันใจ๊หลายคน ครับ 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 เป๋นกู่เป๋นกิง ครับ กั๋นไป อนุโมทนาบุญเน่อ บุญฮักษา บางทีสายมันซ้อนกั๋นนะ โทรมา มาซ้อนกั๋นสองสามสาย ก็ซ้อนกั๋นสองสามสาย แต่เฮาก็จะพยายามฮับหื้อตัน อ่ะ ยังมีเวลาโทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย 082 611 2245 อ่ะ ก็โทรมาอู้มาเอ่ย มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น วันนี้โทรมา แม่ออนก็โทรมาแล้ว วันนี้สันก๋ำแปงไปตางใดดักแซ็บนะ เวงป่าเป้าก็ดักแซ็บ อยู่ตางใดก็โทรกั๋นเข้ามาเน่อ ฟังอยู่ตางใด อ่ะ ก็จะอู้ไปเรื่อยๆ เนาะ เปิ้นว่าศรัทธาญาติโยมตังหลาย เฮาบ่มีเงิน เฮายังเดินได้ ยังเตียวได้ บ่มีเวลา เฮาก็ยังหาอะหยังกิ๋นได้ บ่มีเปิ้น บ่มีฝูง เฮายังเตียวแอ่วคนเดียวได้ บ่มีแฮง เฮาก็ยังนอนพักผ่อนได้ แต่ถ้าสุขภาพบ่ดี เฮากิ๋นหยังก็บ่ได้ เตียวก็บ่ได้ หายใจ๋เองก็บ่ได้ แต่ถ้าเฮามีสุขภาพตี้ดี เฮาจะมีอะหยังสักเต้าใดก็ได้ นี่เป๋นข้อคิด เป๋นกำคมข้อคิดตี้เฮาลองมากึ๊ดผ่อ ลองสุขภาพบ่ดีเหียอย่าง มันตึงหมด ต่อหื้อมีเงินอะหยังก็ต๋าม ต่อหื้อเฮาใค่อะหยังก็ต๋ามเต๊อะ มันตึงเยียะหยังบ่ได้ แต่ถ้าเฮาหมั่นดูแลสุขภาพของเฮาหื้อมันดี เฮาจะเดินจะเหินจะไปตางใดมาตางใด มันก็ได้ มันอิสระ ถ้าเฮาล้มป่วย เป๋นหั้นเป๋นนี่ มันตึงหมดอิสระ คือเยียะหยังทำหยังบ่ได้ เพราะฉะนั้นระหว่างตี้เฮายังสุขภาพแข็งแรงดี เฮามีลมหายใจ๋อยู่ หมั่นสร้างหมั่นทำกั๋นไป อันใดดีๆ หมั่นสร้างหมั่นทำกั๋นไป บุญบารมีมันก็จะเกิดกับโตของเฮา ก็เฮาบ่สร้างบ่ทำ รอมา เออ จะมันเต๊อะแก่แล้ว เมินนานก็ต๋ายแล้ว อยู่รอวันต๋าย โดยบ่เกิดประโยชน์อะหยังเลย หายใจ๋ขว้างไปวันๆ เอาจีวิตตี้เหลือ เอาสุขภาพตี้ดีของเฮานี่ มาใจ๊หื้อมันมีประโยชน์ ประโยชน์อะหยัง ปะเลอะ ประโยชน์ต่างๆ เอาตี้ใก้โตเฮานั่นแหละ เฮาถนัดอะหยัง เฮายังไปได้ไปเป๋นอยู่ เฮายังทำอะหยังได้อยู่ เฮาก็ทำไป จะไปหายใจ๋ขว้าง ตื่นมาก็ เออ ขว้างไปหื้อวันๆ หื้อมันผ่านป๊นไปวันๆ หมดอาลัยต๋ายอยาก เนี่ย เอาเวลาบางคนเนี่ย เปิ้นนี่ใค่ไปหั้น ใค่ไปนี่ ใค่ทำบุญ ใค่ทำนั่นทำนี่ เปิ้นบ่มีโอกาส เพราะสุขภาพร่างก๋ายเปิ้นบ่อำนวย ใจ๋นี่ตึกอะ แต่สภาพร่างก๋ายบ่ไหว เปิ้นเสียดาย เสียดายเวลา เสียดายลมหายใจ๋ ตรงกั๋นข้ามกับคนตี้ว่าเยียะได้ไปเป๋น แต่บ่ทำ ป่อยโอกาส เสียโอกาสไป บ่สร้างบ่ทำคุณประโยชน์ต่างๆ หื้อกับโตเก่า หื้อกับส่วนรวม อู้ได้กำเดียว เถิงเวลามันก็ต๋ายอะ จ้างมัน แต่ว่าเฮาเกิดมาเปื้ออะหยัง เฮาต้องมีเป้าหมายว่าเฮา ยิ่งเฮาเหลือ มีเวลาเหลือน้อยเนี่ย เฮายิ่งต้องทำดิ คุณประโยชน์ต่างๆ กับโตเฮาก็ได้ กับส่วนรวมก็ได้ ยิ่งแก่โตมาปุ๊บ มันก็นับวันถอยหลังอะ นับวันถอยหลังไป ถอยหลังไป สร้างประโยชน์อะหยัง อ้าว เออ ต๋อนนี้เฮายังไปได้ไปเป๋นอยู่ อ้าว เข้าไป ไปจ้วยกั๋น จ้วยก๋านงานในวัดในวา ไปทำหั้นทำนี่ ทำบุญทำกุศล เปิ้นมีอะหยังเฮาไป เนี่ย เป๋นก๋านสร้างบุญสร้างกุศลกั๋นไป อ้าว โทรมาใหม่เน่อ หลุดไปละ หรือว่าเปิ้นจิมาหื้อ ตุ๊ปีโทรปิ๊กนี่บ่มีเน่อ น่ะ โทรกั๋นเข้ามาใหม่ แต่เจ้ามันโทรมาแล้วก็จะฮับแล้วหลุดไปเห อ่ะ โทรกั๋นเข้ามาเน่อ 082-611-2245 ก็โทรกั๋นเข้ามา เนี่ย เฮามาต่อกั๋น สร้างคุณงามความดี สร้างหยังก็ทำไปเต๊อะ เพราะอย่างน้อยเวลาตี้เฮาเหลืออยู่ มันยังมีประโยชน์ เจ้นใดเฮาบ่ล้มป่วยหรืออยู่กับตี้ไปไหนมาไหนบ่ได้ แล้วเฮาจะมาเสียดายเวลา ศรัทธาญาติโยม อ่ะ ขออนุญาตฮับสายเน่อ เจริญปอน นมัสการครับ จากตังใดหา พุทธอุทยานครับ เชียงดาวครับ อ๋อ หายไปนาน ไม่หายหรอก ผมไม่ได้ยินหลวงพ่อมาพูดอะ อ๋อ แบบพูดดีจังเลย พูดดีเนาะ แล้วเตือนสติบ้างก็ดีเหมือนกัน แล้วเป็นไง ทางโน้นหนาวไหม เชียงดาว โอ้ เมื่อคืนนี้สุดยอดเลยฮะ หนาวสุดๆ เลย อ๋อ เหรอ เนี่ยว่าอยากไปสัมผัสทางหนาวๆ มั่ง อยากเจอ แต่หนาวนะ เมื่อคืนนี้หนาวมากเลยฮะ อ๋อ เหรอ ตอนดึกๆ อะ โอ้โห ถอดจีวรเนี่ย มันพอห่างไม่ได้เลย ผ่านมาไม่เท่าไหร่ เมื่อคืนนี้มันหนัก เขาว่ายังอยู่อีกนะเนี่ย ยังมีอีกเนาะ ยังมีอะ ที่ข่าวออกยังอยู่อีก หลายวันอะ ตอนนี้ก็แย่แล้วอาจารย์ เออ นมัสการครับ สาธุ สาธุ โอ้ อนุโมทนาบุญ เออ ชอบนะ ชอบหน้าหนาว เพราะหยัง มันฮู้สึกว่า เออ หน้าหนาวมันดีว่ะ แต่บ่ชอบเรื่องหน้าฮ้อนเนี่ย มันตึงอยู่ไหนกิ๋นไหนบ่ได้นะ ไข่แจกับน้ำมันนะ ก็ต๋ามสภาพ ต๋ามอากาศกั๋นไป อย่างว่านั่นแหละ ศรัทธาญาติโยมตังหลาย ถึงบอกว่า หื้อหมั่นดูแลสุขภาพกั๋น อากาศ บ่ว่าอากาศหรือว่าธรรมชาติต่างๆ เนี่ย มันมีก๋านเปลี่ยนแปลง บางครั้งเฮาบ่นึกบ่ฝัน มันก็เกิดขึ้นมาได้ สุขภาพร่างกายสำคัญตี้สุด เฮาต้องหมั่นฮักษา เพื่อจีวิตเฮาจะได้ประคองจีวิตของเฮาเนี่ย หื้อมันไปได้ตลอดรอดฝั่ง หื้อไปจ๋นเถิงตี้สุดของมันนั่นแหละ ก็ถือว่าเฮาเก่งนะ ตึงวันนี้ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย กู้คนตี้ฟังรายก๋านอยู่ ก็ถือว่าเก่งระดับนึ่ง เก่งอย่างใด ก็อุตส่าห์ฝ่าฟันผ่านมาตั้งกี่ฮ้อนกี่หนาว ก็พยายามประคับประคองมาจ๋นเถิงป่านนี้ ก็เพราะว่า บุญกุศลของเฮา ตี้ได้สร้างได้ทำนั่นน่ะ มันจ้วยหื้อเฮาได้ประคับประคองจีวิตมาอย่างตึงวันนี้ อาจจะมีอันนั้นอันนี้หน่อย อาจเจ็บไข้ได้ป่วยนะ บางคนก็อาจยัง อันนั้นก็แหมเรื่องนึ่ง แต่เฮาสามารถประคับประคองผ่านฮ้อนผ่านหนาวมาจ๋นป่านนี้แล้วอะ ถือว่าเก่งตี้สุดละ และเฮาจะประคับประคองจีวิตของเฮา ไปต่อแหมจ๋นหื้อมันเถิงตี้สุด ถือว่าสุดยอด เฮาก็น่าจะภูมิใจ๋ตั๋วของเฮา บางคนนี่เกิดมาผ่อยังบ่ตันหันโลกเนี่ย สักกี่น้ำกี่นิเต้าใด ก็ลาละโลกไปละ อันนี้ก็เป๋นกรรมเป๋นเวรของเปิ้น แต่ถือว่าเฮานี่ได้สร้างบุญสร้างกุศลไว้นักเหมือนกั๋น เฮาบ่เกยไปเบียดเบียนจีวิตคนอื่น บ่เกยไปเยียะฮ้ายเยียะอะหยังกับใผตี้ไหนมา เฮาได้มีจีวิตของเฮาได้ยืนยาวมาเถิงขนาดนี้ ก็ถือว่าเป๋นบุญเป๋นกุศล ถือว่าสุดยอด อ่ะ ก็ยังมีเวลาเหลืออยู่ ศรัทธาญาติโยม โทรกั๋นเข้ามาเน่อ 082-611-2245 จะฮับสักสายสองสายแล้วก็จะได้ปั๋นปอนศรัทธาญาติโยมกั๋น ฟังอยู่ตังใดจ๊ะ ฮ้อนกาหนาวกาก็มาอู้มาเอ่ยมาตักมาตายกั๋น มาเล่าสู่กั๋นฟัง ศรัทธาญาติโยม มาเล่าสู่กั๋นฟัง เออ เป๋นจาใด ฮ้อนกา หนาวกา อย่างใดก็ไปลืมเรื่องสุขภาพของเฮา หมั่นกิ๋นน้ำอุ่น หน้าหนาวอี้ ตุ๊ปี้ก็ตื่นมาก็กิ๋นน้ำอุ่นตึงวันนะ บางทีก็ บ่าเดี่ยวนี้สมุนไพรหมดละ ต้องสั่งมา สมุนไพรบ้านๆ เฮานี่แหละ ศรัทธาญาติโยมตังหลาย เอาสมุนไพรบ้านเฮานี่ต้มกิ๋น ต้มกิ๋นไป เพราะอย่างน้อยบำรุงสุขภาพ บ่มีพิษบ่มีภัยหยัง เอาบ้านๆ ของปื๊นเมืองของบ้านเฮานี่แหละ ง่ายดี อ่ะ เดี๋ยวขออนุญาตฮับสายก่อนนะ เจริญปอน โยมแม่ขออู้หำกำเน่อ ว่า ตุ๊เจ้ามันโน้มบ่เถิงเลข 6 ถ้าเลข 6 อย่างเขา แม่เขานี่จะฮู้ว่ามันหนาว อ๋อ เป๋นละอ่อนเฒ่ายิ่งอะ ได้ยิงไฟอะตุ๊ ก็ แม่เขานะ ก็ เออ บ่ใจ้มีไฟฟ้าอย่างอี้ลูก โอ้ ใจ้ หนาวแน่ ต๋อนเป๋นละอ่อน จะยังนึกภาพได้อยู่นะ เจ้า ผิงไฟกั๋น เผาข้าวหลามกั๋นต๋อนเจ๊า เออ เออ เผาข้าวหลามกั๋นหน้านี้เนาะ เอาข้าวหลามมาเผา แล้วก็ตุ้มผ้านั่งผิงไฟกั๋นรอบวงนะหั้นนะ แล้วมีหมาน้อยสักสองสามโตมานั่งผิงไฟโตย โอ้ บรรยากาศม่วนเลย โอ้ บรรยากาศแต่ก่อนนี่ม่วน มีความสุข ม่วน ธรรมชาติเนาะ เออ น่ะ บ่าเดี่ยวนี้บ่มีแล้ว ธรรมชาติ บ่าเดี่ยวพอบ่มี เออ บางทีมันก็ยังมี แต่เป๋นส่วนน้อย แต่ใค่บรรยากาศอันมันม่วนดี ต๋อนเป๋นละอ่อน แม่น เปิ้นบ่หื้อดังไฟว่ะตุ๊ เออ เป๋น บ่าเดี่ยว มลพิษอีก ก็นั่นแหละ บอกว่าบ่าเดี่ยวมันเปลี่ยนแปลงไปหมดโด มันจึงมีอันนั้นอันนี้มาหลายอันหลายอย่าง นั่นเนาะ เออ มันก็เลยต้องเปลี่ยนไปต๋ามนั้น ต๋าม เจ้า สถานการณ์เหตุการณ์ แม่ฟังหั้น ลุงตุ๊อู้แล้วมันม่วน เปิ้นหั้นหลวงตากิจว่ากี้ฟังแล้วมันม่วนเนี่ย เดี๋ยวว่าก็ไปแอ่ววัดเปิ้นสักเตื้ออยู่เหมือนกั๋นนะ เจ้า วันนั้นก็ผ่านไปดอยอินทนนท์ ก็ว่า เออ เจ้า เปิ้นอยู่ตางใดก็ว่านี่ เดี๋ยวมีโอกาสจะไปแอ่ว ใค่ไปสัมภาษณ์อยู่เหมือนกั๋น เจ้า ตุ๊เจ้าเคเปิ้นไปไหนวันนี้อะ วันนี้เปิ้นติดงาน ติดงานไปบรรยาย อันนั้นเปิ้น มีงานบ่อย เออ เปิ้นมีสายก๋านบินบ่อย นะ ตุ๊ต่างอู้ติ๊กๆ อะ เออ ดีก่ะ ดี บ่มีใผฮู้ดี เออ บ่มีใผฮู้ แม่ฟัง เออ แม่นั่งใส่ แต่ว่านี่ฮู้ไมค์ก่อนเนอะ เออ น่ะ เฮาผ่อเปิ้นนะ โอ้ย เจ้าแดงเอาเต็มตี้เถอะ เออ เฮาผ่อเปิ้นแต่ว่านะ ผ่อเปิ้นนะ เปิ้นจะอย่าลืมเฮากะ เปิ้นก็บ่โยนมา เออ สักเตื้อ เฮาก็นั่งผ่อ แม่นะ เพราะว่าเป๋นตุ๊เคหมด เออ เปิ้นเอาไปหิมจั่วโมงคนเดียวเปิ้น เออ วันนี้ตุ๊เจ้าแดง เออ วันนี้ดูตางเผาอะ วันนี้เปิ้นบ่อยู่ เฮาดูตางเผาเปิ้นดู นั่น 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 สาธุเจ้า สาธุ สาธุ บุญฮักษา จ้า อู้กั๋นเอาม่วน เอาม่วนเอางันกั๋น ก็เนี่ยเป๋นความสุขอย่างนึ่ง ศรัทธาญาติโยมตังหลาย เปิ้นว่าวันๆ นึ่งอะ ขอหื้อเฮาได้ใค่โห ได้ยิ้ม ดี มันยังดี มันต่อจีวิตเฮาได้นะ เพราะเวลาเฮาได้ยิ้มได้ใค่โหเนี่ย มันมี เปิ้นฮ้องว่ามันมีต่อมบางอย่างเนี่ย สามารถต่อมความสุขอะ ในตางก๋านแพทย์เปิ้นว่ามีต่อมความสุขอย่างนึ่ง มันจะหลั่งออกมา ก็เฮาได้ใค่โหไปแล้วเนี่ย มันมีความสุข แล้วเฮาได้ยิ้มไปแล้ว เออ มันฮู้สึกว่า มันมีอะหยังตี้เพิ่มขึ้นมา แต๊น่ะ ศรัทธาญาติโยม แต่จะไปใค่โหตึงวันค่ำนี่บ่ได้เน่อ เอาไปสวนปุ้งปู้นนะ ต่อไปหาตังค์ออกสวนปุ้ง ใค่โหนี่วันค่ำ วันค่ำนี่มันใจ๋ ใค่โหพ่องยิ้มพ่อง เออ มันก็ปอต่อจีวิตของเฮาไปได้ ต่อจีวิตจะได้ ก็คือความสุข อย่างตี้บอก มันมีต่อมความสุข มันจะหลั่งออกมาเป๋นสารแห่งความสุขอะ จากก๋านใค่โห ลองผ่อเต๊อะ บ่าเดี่ยวนี้ก็ลองผ่อเต๊อะ นั่งอยู่คนเดียวเนี่ย ลองใค่โหออกมาเต๊อะ แต่จะไปใค่โหดังนะ เดี๋ยวข้างบ้านเปิ้นได้ยินใส่ว่า โอ้ อุ้ย นี่อยู่บ่ได้ก็ใค่โห มันมีความสุข ศรัทธาญาติโยม อู้เล่นอู้ม่วนกั๋นไป ยิ้มแย้มแจ่มใสกั๋นไป คนไทยเฮามันนึกอี้ดู เปิ้นฮ้องสยามเมืองยิ้ม ยิ้มกั๋นเข้าไป แต่มันจะไปแยกเขี้ยวใส่เปิ้นนะ เออ กันแยเขี้ยวใส่เปิ้นนี่เป๋นอะหยังก็บ่ฮู้ละ กึ๊ดเอาเต๊อะ หื้อเฮายิ้มแย้มแจ่มใสกั๋น จะไปแป๋งหน้าหงิกหน้างอ ไปแป๋งหน้าเป๋นบ่ อะหยังอะ เปิ้นฮ้องบ่เหงกบ่กอกเนี่ยนะ หน้างอมันเป๋นปากเลยนะ อันมันก็บ่ดี เยียะหื้อเปิ้นจังโห เพราะฉะนั้นยิ้มแย้มแจ่มใสกั๋นไป มีอะหยังก็มามึกเอาไว้ในอกในใจ๋ บ่ต้องไปอู้ บ่ต้องไปเอ่ย ไประบายอะหยังตี้ไหน ยิ้มแย้มแจ่มใสตั๊กตายกั๋นไป สมัยแต่ก่อนนี่ โอ้ ข้างบ้านข้างจองนี่นะ มานึกเถิงสมัยแต่ก่อน ต๋อนเป๋นละอ่อนอยู่ เวลาเปิ้นเยียะกิ๋นเยียะว่าอะหยังก็ต๋ามนะ เปิ้นแบ่งปั๋นกั๋นดู ตักใส่ถ้วยไป เกยนะ อี่ป้ออี่แม่เนี่ย เปิ้นจะเยียะกิ๋นอะหยัง จ่อผักกาดกะอะหยัง ของอะหยังก็ต๋ามเต๊อะ เปิ้นจะตักใส่ถ้วยแล้วก็ เออ เอาแก๋งนี่ไปหื้อบ้านปุ้นเน่อ เอาแก๋งนี่ไปหื้อบ้านนี่หน่อยเน่อ เฮาก็เตียวเอาแก๋งไปใส่ถ้วยไป ไปเถิงไปเป๋นถ้วยปิ๊กมา ไปเทใส่ถ้วยหื้อเปิ้นแล้วเอาปิ๊กมา มันเป๋นบรรยากาศตี้มีความสุข ปองดองกั๋นเนาะ แต่บ่าเดี่ยวนี่ปะโธ่ ขนาดห้องติดกั๋น บ้านติดกั๋นนี่ยังก๋ายกั๋นไปก๋ายกั๋นมา บางคนก็บ่ตั๊กกั๋นเลย บางคนก็บ่ฮู้จักกั๋นเลยอะ ใผเป๋นใผบ่ฮู้ ยิ่งในกรุงเทพฯ ยิ่งในไอ้ชุมชนต่างๆ ใผเป๋นใผ ลูกใผหลานใผก็บ่ฮู้ละ มันตึงสูนอะสูนอั้น มันตึงบ่ฮู้จักใผละ เฉยกั๋นไปเฉยกั๋นมา อย่างน้อยก็ยิ้มแย้มแจ่มใสกั๋นไป เฮาหันรอยยิ้มเปิ้น เฮาก็มีความสุขนะ เตียวมาปุ๊บ ฮู้จักบ่ฮู้จัก หันเปิ้นยิ้มมา เฮาก็มีความสุขละ หันเปิ้นยิ้มหื้อ เฮาก็ยิ้มตอบ มันมีความสุขอย่างนึ่ง เนี่ย ก็ลองทำลองนี่กั๋นไป ศรัทธาญาติโยม ไปหื้อมันสูญหาย รอยยิ้ม แล้วเสียงใค่โหนี่นะ อย่างน้อยวันๆ นึ่งต้องหื้อมี เพราะมันเป๋นยาต่ออายุเฮาได้ บ่ใจ้ว่าวันๆ จ๋มปักอยู่กับไอ้อะหยังต่างๆ นานา ผ่อหน้าเมื่อใดก็ก๊อกงอกก๊อกงอกอยู่หั้น มันก็บ่มีความสุขจะใดในจีวิต มันก็มีก๋านเศร้าหมองไปติ๊กๆ อะ ปล่อยวาง ปล่อยวางหื้อพ่อง หื้อจีวิตของเฮามีความสุขในบั้นปลายจีวิตเนี่ย มันดีแล้ว ยิ้มแย้มแจ่มใสกั๋นไป ใค่โหกั๋นไป อู้โหนโหโมนกั๋น มีหยังก็ใค่อู้ใค่นี่ก็ไป ก็เหมือนตุ๊เจ้าตึงวันนี้ ซ้ำเตออู้ไปอู้ไปก็ใค่โหกั๋นตึงสองต๋นนี่ ใค่โหใส่กั๋น มันก็มีความสุขอะ แต่ว่านี่ยังใค่โหใส่กั๋น ก็มันมีอะหยังอย่างนึ่ง คือ กั๋นเฮาได้ยิ้มได้ใค่โห มันฮู้สึกว่าสบายใจ๋ดี วันใดกั๋นบ่ได้ใค่โหนะ ตุ๊เจ้านี่ โดยเฉพาะตุ๊ปี้ วันใดกั๋นได้ยิ้มได้ใค่โหนะ มันหงุดหงิด อย่างน้อยได้ใค่โหเฮ้ย แต่บ่ใจ้ว่าอยู่คนเดียวใค่โหบ่เอานะ เดี๋ยวเขายับส่ง ยับส่งส่วนปรุง เอาละ ศรัทธาญาติโยมตังหลาย ก็อู้ไปก็โมนไป ก็ต๋อนนี้ก็เหลือเวลา 5 นาที ก็จะได้ปั๋นปอนหื้อศรัทธาญาติโยมกั๋น ก็ไปเริ่มติดต๋ามหลังโต้กั๋นไปเรื่อยๆ เน่อ กู้วันเสาร์วันติ๊ด 2 ชั่วโมงเต๋มๆ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมง ก็จะได้มาอู้มาเอ่ย มาตักมาตาย มาเอาปกิณกะต่างๆ มาอู้มาเอ่ยกั๋น หื้อศรัทธาญาติโยม ได้เป๋นข้อคิดคติธรรม ก่อนใก้กั๋นเอาไป อันใดดีก็เอาไปใจ๊ อันใดบ่ดีก็มามึกเอาไว้ จะไปมาด่าตุ๊เจ้าทีหลังนะ สุดท้ายนี้ก็ขออวยพรหื้อศรัทธาญาติโยมจุผู้จุคน ตี้ก่ำลังสดับฮับฟังรายก๋านอยู่ในขณะนี้ หรือว่าฟังย้อนหลังก็ต๋าม ก็ขอหื้อจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขาย ร่ำรวย ร่ำรวย ทำไฮ่ทำสวนได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย มีโจคมีชัย เหมือนกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน